بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމުގެ 69 ވަނަ އެޕިސޯޑު ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު އެރުވުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިޔަށްދާ ޕްރޮގްރާމެއް. މިދިޔަ އެޕިސޯޑުގަ ދިމާވި ބައެއްކަހަލަ ޓެކްނިކަލް މައްސަލަތަކާ ގުޅިގެން އަޅުގަނޑުމެންނަށް އެ އެޕިސޯޑު ކުރިޔަށް ގެންދިޔުން ދަތިވެފަ ވަނީ. އެގޮތުން އެންމެ ފަހުން އޭރުގަ ޝޭޚް ޖަވާބު އަރުވަމުން ދިޔަ ސުވާލު، އެ ސުވާލުން މިރޭގެ ޕްރޮގްރާމް އަޅުގަނޑު ފަށާނީ، އިންޝާﷲ. މިރޭ ޕްރޮގްރާމުގަ އަޅުގަނޑާއެކު މި ބައިވެރިވެވަނީ ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝޭޚް، މި ސުވާލުގަ މިއޮތީ، ފުރަތަމަ ސުވާލުގަ މި ގައިގަ ބޮން ހަރުކޮށްގެން ޖިހާދު ވުމަށޭ ކިޔާފަ މިދާ ދިވެހިން އެގޮތަށް މަރުވުމުން ޖިހާދަކަށް ވާނެތޯއޭ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، އަސްލު ތީގަ ސުވާލަކަށް ވާންޖެހޭނީ މިސާލަކަށް ޖިހާދުގެ މައިދާނުގަ ކާފަރުންނަށް ގެއްލުން ދިނުމަށްޓަކާ ނުވަތަ ކާފަރުންގެ ބޮޑު ބައެއް ނައްތާލުމަށްޓަކާ ގައިގެ ބޮން ބަނދެގެން ޖާނުން ފިދާވުން އެ ހުއްދަވާނެތޯ ދީނުގަ؟ އާދެ، ގިނަ ދަންނަ ބޭކަލުން އަދި ތަހުގީގުގެ އެންމެ ވަރުގަދަ ދަންނަ ބޭކަލުން ވިދާޅުވެފައިވާ ގޮތުގަ މުސްލިމެއް ޖާނުން ފިދާވުން ހުއްދަވެގެންވާ ކަމެއް ނޫން އެއީކީ. އެއީ މުސްލިމެއްގެ ފުރާނަ ﷲގެ ޙަޟްރަތުގަ އެތައް ކާފަރުން، ހުރިހާ ކާފަރުން ދުނިޔެއިން ފިލާ ދިޔުމަށްވުރެ މާ އަގުބޮޑު، މުޅި ދުނިޔެ ނެތިގެން ދިޔުމަށްވުރެން ވެސް އަގުބޮޑު މުއުމިނެއްގެ ފުރާނައިގެ އަގު ﷲގެ ޙަޟްރަތުގަ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ގެފުޅާ މުޚާޠަބު ކުރައްވާ ވެސް އެފަދައިން ދަންނަވާފަ ވަނީ، ގެފުޅަކީ ﷲގެ ޙަޟްރަތަށް ލޮބުވެތިކަން ބޮޑު ތަނެއް ކަމަށް. އެކަމަކު މުއުމިނެއްގެ ފުރާނަ އެ ގެފުޅަށްވުރެން ވެސް އަގުބޮޑުވެގެންވާ ކަމަށް، މުއުމިނެއްގެ ފުރާނަ ނެތިގެން ދިޔުން އެއަށްވުރެ މާ ބޮޑުވެގެންވާ ކަމަށް. އެހެންމާ މުއުމިނަކު އެގޮތަށް ޖާނުން ފިދާވުން، ކާފިރުންގެ ފުރާނަތަކެއްގެ ބަދަލުގަ އަމިއްލަ މަރުވެގެން ދިޔުން، އެއީ އެއްގޮތަކަށް ވެސް ހުއްދަވެގެންވާނެ ކަމެއް ނޫން އެއީކީއެއް. ބައެއް މީހުން އެ ހުއްދަ ކުރައްވާފަ އެބަހުރި، އެ ކާފަރުންނަށް ބޮޑު ގެއްލުމެއްވާ ކަމުގަ ވާނަމަ، ނުވަތަ ކާފަރުންގެ ތެރެއިން ގިނަ ބަޔަކު އޭގެ ސަބަބުން މަރުވެގެން ދާ ކަމުގަ ވާނަމަ، އެ ހުއްދައޭ. އެގޮތަށް ޖާނުން ފިދާވުން، މުސްލިމަކު ޖާނުން ފިދާވުން، މުޖާހިދަކު އެގޮތަށް ޖާނުން ފިދާވުން، އެމީހުންގެ ތެރެއަށް ބޮން ގައިގަ ހަރުކޮށްގެން ވަދެ، އެމީހުންގެ ތެރެއިން ބަޔަކު ދުއްވާލުން، އެގޮތަށް ހުއްދަ ކަމަށް ބައެއް މީހުން އެބަ ވިދާޅުވެފަ އެބަހުރި. އަދި ބައެއް މީހުން ވިދާޅުވެފަވޭ، އެ މުސްލިމުންގެ ލަޝްކަރުގެ އަމީރު އެގޮތަށް އަމުރުކޮށްފި ކަމުގަ ވާނަމަ، މިސާލަކަށް މުޖާހިދުންގެ ތެރެއިން މުޖާހިދަކަށް އަމުރުކޮށްފި ކަމުގަ ވާނަމަ، އޭނާއަށް ހުއްދަވެގެން ވާ ކަމަށް. އާދެ، މިގޮތަށް ހުއްދަވެގެން ވާ ކަމަށް ވިދާޅުވާ ބޭކަލުންގެ ދަލީލެއްގެ ގޮތުގަ އެންމެ ފުރަތަމަ ގެނެސްފަ މިވާ ދަލީލަކީ، ޤާދިސިއްޔާ ހަނގުރާމައިގަ އެއީ ރުސްތުމްގެ ލަޝްކަރު، އެއީ ފާރިސްގެ ލަޝްކަރު، އެ ލަޝްކަރު މި އައީ އެއްތަކުގެ މަތީގަ. އެއްތަކުގެ މަތީގަ އެމީހުން އައީ މުސްލިމުން ތިބި އަހުގަ. މުސްލިމުން ތިބި އަހުގަ އެއީ ސަޢުދު ބުނު އަބީ ވައްޤާޞް އެ މުސްލިމުންގެ ލަޝްކަރުގެ އަމީރަކަށް މި ހުންނެވީ. މުސްލިމުން ތިބި އަހުގަ ދެން އަސްތަކެއް ނުދޭ ކުރިއަކަށް. އަސްތަކެއް ނުދޭ ކުރިއަކަށް އެ އެއްތަކާ ދިމާޔަކަށް. އެ ކޮންމެ ގޮތެއް ވެސް އެއްތައް ވަރުގަދަވާނެތާ. އެއްތަކާ ދިމާޔަކަށް އަސްތަކެއް ނުދޭ. އެންމެ ފަހުން މުސްލިމުން އަސްތަކުގެ މޫނު ބަނީ. ލޯތަކަށް ނުފެންނަ ގޮތަށް ހެދީ. އެވަރުން ވެސް އަސްތަކެއް ނުދޭ. އެއްތައް ގޮވައިގަންނައިރަށް އަސްތައް ފަހަތަށް ޖެހޭ. އަސްތައް ފަހަތަށް ޖެހޭ. ދެން ޞަޙާބީ ބޭކަލަކު އެ ފިކުރު ކުރެއްވީ މީގެ ހައްލަކީ ކޮބައިބާއޭ. އެ ޞަޙާބީއަށް ވިސްނިވަޑައިގަތީ އެއްތަކުގެ ތެރެއަށް ފުންމަވައިލައްވާފަ އެތަނުން އެތެއްގެ ހޮނޑު ކަނޑައިލެއްވުމަށް. އެތެއްގެ ހޮނޑު ކަނޑައިލެއްވުމަށް. ދެން އެ ޞަޙާބީ ވިސްނާ ފިކުރު ކުރެއްވީ އެތަނުން އެތެއްގެ ހޮނޑު ތިމަންނައަށް ކަނޑައިލެވިއްޖިޔާ، އެއަށް އެ އަޅައިގަންނަ ތަކުލީފުގެ ސަބަބުން އޭތި ފިލަން ދުއްވައިގަންނާނެ، ދުއްވައިގަންނަ ވަގުތު އޭގެ ފަހަތުން ދެން ތިބި އެއްތައް ދުއްވައިގަންނާނެ. އެ ހިސާބުން ތިމަންނަމެންނަށް ހަނގުރާމައިގެ ކާމިޔާބު ލިބިގެން ދާނެ ކަމަށް. އެގޮތަށް ވިސްނާ ފިކުރު ކުރައްވާފަ ޞަޙާބީ ފުންމަވައިލެއްވީ އެ އެއްތަކުގެ ތެރެއަށް. ފުންމަވައިލައްވާފަ އެތެއްގެ ހޮނޑު ކަނޑައިލެއްވީ. ހަމަ ކަނޑައިލެއްވުމާއެކު އެތަން އެ އަޅައިގެން ވޭނުގެ ސަބަބުން އޭތި އެ ދުއްވައިގަތީ ފިލަން. ދުއްވައިގެން ގަޑީގަ އޭތީގެ ފަހަތުން އެ ހުރިހާ އެއްތަކެއް އެ ދުއްވައިގަތީ. މުސްލިމުންނަށް ކާމިޔާބުވީ. މުސްލިމުންނަށް ކާމިޔާބުވީ. ދެން މިތާނގަ މި ދަލީލު ނަންގަވާ ބޭކަލުން ޖާނުން ފިދާ ވުން ހުއްދަވެގެންވާ ކަމަށް ދަލީލު ނަންގަވާ ބޭކަލުން އެ ދަލީލު ނަންގަވަނީ، އެއްތަހުގެ ތެރެއިން އެ ޞަޙާބީ ފުންމަވައިލެއްވުން އެ ދަލީލު ކުރަނީ. އެއީ އެގޮތަށް ހަނގުރާމައިގެ މައިދާނުގަ ޖާނުން ފިދާވުން ހުއްދަވެގެންވާ ކަމަށް. އެއީ އެއްތަހުގެ ތެރެއަށް ފުންމައިލުން އެއީ މަރުގެ އެތިފަހަރެކޭ އެއީ. އަދި އެއަށް ރައްދު ދެއްވާ ބޭކަލުން، އެ ޖުމްހޫރު ދަންނަ ބޭކަލުން، އެ ބޭކަލުން ވިދާޅުވަނީ ފުރަތަމަ އެ ޞަޙާބީ އެ ވިސްނުންފުޅެއްގައެއް ނުވެސް ނޫން އެތަނަށް ފުންމަވައިލެއްވީކީ. އަދި މަރުވުމުގެ ޚިޔާލެއްވެސް ނެތް. މަރުވުމުގެ ޚިޔާލެއްވެސް ނެތް. އަދި މަރުވާނެ ކަމުގެ ޔަގީންކަމެއްވެސް ނުވެސް ނެތް. މަރުވާނެ ކަމެއްވެސް އެކަލޭގެފާނަކަށް އެނގިވަޑައެއް ނުގަންނަވާ. އަދި ޞައްޙީ ސަލާމަތުން ހަމަ ސަލާމަތްކަމާއެކު އެ ޞަޙާބީ އެނބުރި ވަޑައިގަތީ އެތުގެ ހޮނޑު ކަނޑައިލައްވާފަ. އެއަކުން ދަލީލެއް ނުނެގޭނެ އަސްލު ޖާނުން ފިދާވުން. އެއީ އެތުގެ އެއްތަހުގެ ތެރެއަށް ފުންމައިލުން އެއީ މަރުގެ އެތިފަހަރެއް ނޫން އެއީކީ. ހަމަ އެ ނޫން ގޮތަކަށް ވެސް މަރުވެދާނެތާ. އެހެންމަ އަދި އެ ޞަޙާބީ ހަމަ ސަލާމަތްކަމާއެކު ވަޑައިގަތީ ވެސް މަރެއްވެސް ނުވެސް ވޭ. އެހެންމަ އެއަކުން ދަލީލެއް ނުނެގޭނެ އެއްގޮތަކަށް ޖާނުން ފިދާވުން އެއީ ހުއްދަވެގެންވާ ކަމަކަށް. ދެން އަނެއް ދަލީލު އެ ބޭކަލުން ގެންނަވާ އެ އަމީރު ލަޝްކަރުގެ، މުސްލިމުންގެ ލަޝްކަރުގެ އަމީރު އަންގަވައިފި ކަމުގަ ވާނަމަ އެ ހުއްދަވެގެންވާ ކަމަށް. އޭގެ ދަލީލެއް އައިސް އެބައިން އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކުޑަވަރެއްގެ ލަޝްކަރެއް ތައްޔާރު ކުރައްވާފަ އެ ކާފަރުންނާ ހަނގުރާމައެއް ފޮނުއްވި ކުޑަ ހަނގުރާމައެއް އެއީ. އެ ހަނގުރާމައިން އެ ބޭކަލުން ވަޑައިގަތީ، ވަޑައިގެން ރޭގަނޑެއްގެ ތަނެއްގަ މަޑު ކުރައްވާފަ، އެރޭ ތަންކޮޅެއް ފިނި ގަދަ ރެޔަކަށް ވާތީވެ، އެ ފިނިން ސަލާމަތްވުމަށްޓަކާ އެތާނގެ އެ ބޭކަލުން ޖެއްސެވި އަލިފާންގަނޑެއް ޖެއްސެވި ހޫނު ލިބިގަތުމަށްޓަކާ. ދެން އެ ލަޝްކަރުގެ އަމީރު ޖެއްސުމަށް މަޖަލަށް އެ ޞަޙާބީންނަށް އަންގަވަނީ ހުރިހާ އެންމެން އަލިފާންގަނޑަށް ފުންމައިލާށޭ. ހުރިހާ އެންމެން އަލިފާންގަނޑަށް ފުންމައިލާށޭ. ދެން ބައެއް އަޞްޙާބު ބޭކަލުން ވިސްނާ ވަޑައިގަތީ ލަޝްކަރުގެ އަމީރޭ އަމުރު ކުރީ އަލިފާންގަނޑަށް ފުންމައިލަން، އެހެންމާ ފުންމައިލާށޭ ޖެހޭނީ. ދެން ބައެއް ބޭކަލުން އެކަމަށް ތައްޔާރުވީ ތަނާ އެ އަމީރު މި ވިދާޅުވަނީ ތިމަންނަ މަޖަލަކަށް ދެންނެވި އެއްޗެކޭ، އެއީ ފުންމައިލާނެ ކަމެއް ނެތޭ. ދެން އެ ހަނގުރާމަ ނިމިގެން، އެ ދަތުރު ނިމިގެން، ބައެއް އަޞްޙާބު ބޭކަލުން ﷲގެ ނަބިއްޔާގެ އަރިހަށް އައިސް ސުވާލު ދެންނެވި އެކަމާ ބެހޭގޮތުން، މި ދަތުރުގަ މި ކަހަލަ ކަމެއް ދިމާވެއްޖެ، އަމީރު ތިމަންނަމެންނަށް އެންގީ އަލިފާންގަނޑަށް ފުންމައިލުމަށް. ދެން ތިމަންނަމެންގެ ތެރެއިން ބައެއް މީހުން އަލިފާންގަނޑަށް ފުންމައިލަން ތައްޔާރުވީ ތަނާ އަމީރު ދެންނެވިއޭ މަޖަލަކަށް ތިމަންނަ ބުނި އެއްޗެކޭ. އެހިނދު ﷲގެ ނަބިއްޔާ ދެންނެވީ ތިޔަބައިމީހުން އަލިފާންގަނޑަށް ފުންމައިލި ނަމަ، ދުވަހަކުވެސް އަލިފާނަކުން ދެން ނުނިކުތީހޭ ތިޔަބައިމީހުންނެއް. އެހެންވީމަ މި ދަލީލުން ވެސް އެނގޭ އެއްޗަކީ، އެ ހުއްދަވެގެން ނުވާ ކަމަށް އަމިއްލައަށް މަރުވުން. ހަނގުރާމައިގެ މައިދާނުގަ އަމިއްލައަށް މަރުވުން ހުއްދަވެގެން ނުވާ ކަމަށް. ދެން އަނެއްކާ އާންމު ދަލީލުތައް އެހެރީ އައިސްފަ ކީރިތި ޤުރުއާނުގަ ވެސް އަމިއްލަ ނަފްސު ޤަތުލުކޮށްލުން އެއީ ހުއްދަވެގެން ނުވާނެ ކަމަށް. އެ ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފައިނީ، "ولا تقتلوا أنفسكم"، ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ ނަފްސުތައް ޤަތުލު ނުކުރާށޭ. "ولا تلقوا بأيديكم إلى التهلكة"، ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތައް އަމިއްލައަށް ތިޔަބައިމީހުން ހަލާކުގެ ތެރެއަށް އެއްލާ ނުލާށޭ. މި ހުރިހާ އާންމު ދަލީލުތަކުން ވެސް އެނގޭ ގޮތުގަ އަޅުގަނޑުމެންނަށް އެނގި ހާމަވެގެން މިދަނީ، އެއްގޮތަކަށްވެސް ޖާނުން ފިދާވުން އެއީ ހުއްދަވެގެން ވާނެ ކަމެއް ނޫންކަން. އަދި ހަމަ އެފަދައިން އަމިއްލައަށް މަރުވުމުގެ ވަޢީދުގެ ބަސްފުޅުތައް އެހެރީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތަކުގަ އައިސްފަ، އެގޮތަށް ދަންޖެހިގެން އަމިއްލައަށް މަރުވާ މީހާ އޭނާ އޮންނާނެ ނަރަކައިގެ އަބަދުގެ އަބަދަށް ދަންޖެހި ދަންޖެހިއޭ. ވިހައެއް ކައިގެން މަރުވާ މީހާ އޭނާ ވިހަ ކައިކައި އޮންނާނެ ނަރަކައިގެ އަބަދުގެ އަބަދަށް. އުސްތަނަކުން ފުންމައިލައިގެން މަރުވާ މީހާ އޭނާ އޮންނާނެ ނަރަކައިގެ އުސްތަންތަނުން ފުންމައިލަ ފުންމައިލަ އަބަދުގެ އަބަދަށް. މި ކަހަލަ ބައިވަރު ވަޢީދުގެ ލަފްޒުތައް ވެސް އެހެރީ އައިސްފަ، ވަޢީދުގެ ބަސްފުޅުތައް ވެސް އައިސް އެހެރީ އަމިއްލައަށް މަރުވުމާ ބެހޭގޮތުން. އެމަ އަމިއްލައަށް ޖާނުން ފިދާވުން އެއީ އެއްގޮތަކަށް ވެސް ހުއްދަވެގެން ވާނެ ކަމެއް ނޫން. އެއީ ހަނގުރާމައިގެ މައިދާނުގަ ކަމުގަ ވިޔަސް. އެމަ ޖާނުން ފިދާވުން ގޮތުގަ ހުއްދައެއް ނޫން. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، މައިންބަފައިންނަށް ޝުކުރުވެރިވާނީ ކިހިނެއްތޯއޭ؟ އާދެ، ކީރިތި ޤުރުއާނުގަ ﷲ އަންގަވާފަ އެއޮތީ މައިންބަފައިންނަށް ވެސް ޝުކުރުވެރިވާން. ﷲ އަށް ޝުކުރުވެރިވުމަށް ފަހުގަ މައިންބަފައިންނަށް ވެސް ޝުކުރުވެރިވާން އޮތީ އަންގަވާފަ. އެންމެ ފުރަތަމަ ﷲ އަށް ޝުކުރުވެރިވާން ޖެހޭ ގޮތް. ﷲ އަށް ޝުކުރުވެރިވާން ޖެހޭ ގޮތް ވެސް ﷲ ދީނުގައި ބަޔާންކޮށްދެއްވާފަ. މޫސާ ޢަލައިހިއްސަލާމް ﷲ އާ ސުވާލު ދަންނަވަނީ، "كيف أشكرك يا ربي؟" އޭ ﷲ އޭ، ތިމަންނަ އިބަ ﷲ އަށް ޝުކުރުވެރިވާނީ ކިހިނެއްތޯ؟ ﷲ އެތައް އާޔަތެއްގަ އެކަލާނގެ ޝުކުރުވެރިވާން އަންގަވާފަ އެބައޮތްތާ، އެކަލާނގެ ނިޢުމަތްތަކަށް ޙަރާންކޯރު ނުވާން އަންގަވާފަ. މޫސާގެފާނު ﷲ އާ ސުވާލު ކުރެއްވީ ކޮބައިތޯއޭ އިބަ ﷲ އަށް ޝުކުރުވެރިވުމަކީ؟ ކިހިނަކުންތޯއޭ ޝުކުރު އަދާ ކުރާނީ؟ އެހިނދު ﷲ މޫސާގެފާނަށް ޖަވާބު ދެއްވަނީ، لئن أطعتني، إن أطعتني فقد شكرتني، وإن كفرتني، وإن عصيتني فقد كفرتني. إن أطعتني فقد شكرتني، وإن عصيتني فقد كفرتني. އޭ މޫސާއޭ، ކަލޭގެފާނު ތިމަން ﷲ ގެ އަމުރުފުޅުތަކަށް ބޯލަނބާ ކިޔަމަންތެރިކަން އަދާކޮށްފި ކަމުގަ ވާނަމަ، އެއީ ތިމަން ﷲ އަށް ޝުކުރު އަދާކުރުމަކީ، އަދި ތިމަން ﷲ އަށް އުރެދުން، ތިމަން ﷲ އަށް އުރެދިވަޑައިގެންފި ކަމުގަ ވާނަމަ، އެއީ ތިމަން ﷲ ގެ ނިޢުމަތްތަކަށް ޙަރާމް ކޯރުވުމަކީ. އޮތީ ﷲ އަންގަވައިދެއްވާފަ. އެމަ ﷲ އަށް ބޯލަނބާ ކިޔަމަންތެރިކަން އަދާކުރުން، ﷲ ގެ އަމުރުފުޅުތަކަށް ބޯލަނބާ ކިޔަމަންތެރިކަން އަދާކުރުމާ، އެކަލާނގެ ނަހީ ކުރެއްވި ކަންތައްތަކުން ދުރުވުން، އެއީ ﷲ އަށް ޝުކުރު އަދާކުރުމަކީ. އެ ކަންތައްތައް ﷲ އަމުރު ކުރެއްވި ކަންތައް ނުކުރުމާ، ނަހީ ކުރެއްވި ކަންތައް ކުރުން، އެއީ ﷲ ގެ ނިޢުމަތްތަކަށް ޙަރާމް ކޯރުވުމަކީ. ދެން މައިންބަފައިންނަށް ޝުކުރު އަދާކުރުމަކީ ކޮބާ؟ މައިންބަފައިންނަށް ޝުކުރު އަދާކުރުމަކީ އެމީހުންނަށް އިޙްސާންތެރިވުން. އެމީހުންނަށް އިޙްސާންތެރިވުން އެއީ، އެމީހުންނަށް އަޑުގަދަކޮށް، އެމީހުންނަށް ބަވާ، އެމީހުންނާ ދިމާ ބަދުބަސް ބުނެ ކަންތައްތައް ނުކުރުން. އޭގެ ތަފްޞީލު އެބައޮތްތާ ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ، އެމީހުންނަށް ހަރުކަށި ނުވާށޭ، އެމީހުންނަށް ބަދުބަސް ނުބުނާށޭ، ހަރުކަށި ބަހުން ބަސް ނުބުނާށޭ، މާތް ބަހުން ބަސް ބުނާށޭ، އެ ދެމީހުންނަށްޓަކާ ނިކަމެތިކަމުގެ ފިޔަ ތިރިކޮށްލާށޭ، އެ ދެމީހުންނަށްޓަކާ ދުޢާވެސް އަބަދު ކޮށްދޭށޭ، ތިމަންނަ ކުޑައިރުއްސުރެ އެ ދެމީހުން ބަލާ ބޮޑުކުރި ފަދައިން، އެ ދެމީހުންނަށް ރަޙްމަތް ލައްވާނދޭވެ. މިގޮތަށް އެ ދެމީހުންނަށް އަބަދުވެސް ދުޢާވެސް ކޮށްދޭށޭ، ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ އޮތީ. އެއީ އެމީހުންނަށް ޝުކުރުވެރިވުމަކީ. ދެން ﷲ ގެ އަމުރުފުޅަކާ ޚިލާފު ނުވާ ގޮތަށް އެމީހުންގެ އަމުރުތަކަށް ކިޔަމަންތެރިވުން. އެމީހުންގެ އަމުރުތަކަށް ކިޔަމަންތެރިވުން، އެއީ އެމީހުންނަށް ޝުކުރު އަދާކުރުމަކީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އަޅުގަނޑަށް ވަނީ މީހެއްގެ ޣީބަ ބުނެފައޭ، އޭނާ ކައިރިން މާފަށް އެދެން ޖެހޭނެތޯއޭ؟ މާފަށް އެދިފިނަމަ އިތުރަށް މަސްލަހަތު ގޯސްވެދާނެ ނޫންތޯއޭ؟ ކިހިނެއްތޯއޭ ކަންތައްތައް ކުރަންވީ؟ އާދެ، ދެން ޣީބަ ނުބުނަން އޮތީ ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ، އެ ދެން ޙަރާމް ކުރައްވާފަވާ ކަމެއް، އަދި އޭގެ ސަބަބުން މުޖުތަމަޢުގަ މަސްލަހަތު ގޯސްވެގެން ދާ ކަމެއް، އެއީ އެކަކު އަނެކެއްގެ ޣީބަ ބުނުމަކީ. އެހެންވެ ﷲ އޮތީ އަންގަވާފަ، ولا يغتب بعضكم بعضا. ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ޣީބަ ބުނެ ނަހަދާށޭ. أيحب أحدكم أن يأكل لحم أخيه ميتا فكرهتموه. ތިޔަބައިމީހުން ކުރެ މީހަކު އޭނަގެ އަޚާގެ މުޅަ މަސްގަނޑު ކާން ރުހޭނެ ހެއްޔޭ؟ ހަމަ ޔަގީނުން ވެސް ނުރުހޭނެތޭ. އެއީ އެފަދަ ކަމެކޭ. އެއީ ޣީބަ ބުނުމަކީ. ދެން ޣީބަޔަކީ ކޮބައިތޯ؟ އަސްލު ހަގީގަތުގައި އެވެސް އަޅުގަނޑުމެން ދަންނަން ޖެހޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޞްޙާބު ބޭކަލުންނާ ސުވާލު ކުރައްވަނީ އެއީ މީހުންނަށް އޮޅިފަވާނެ ކަމަކަށް ވާތީވެ. އެއީ އާންމު ގޮތެއްގަ މީހުން މި ހީކުރަނީ މީހެއް ކިބާގަ ހުންނަ އުނި ސިފަތަކުގެ ވާހަކަ ދެއްކުން ނުވާނެ މައްސަލަޔަކަށް. އެހެންވެގެން އަސްލު އެގޮތަށް ވިސްނާ ވަޑައިގެން ﷲގެ ނަބިއްޔާ އަޞްޙާބު ބޭކަލުންނާ ސުވާލު ކުރައްވަނީ، أتدرون ما الغيبة؟ ތިޔަބައިމީހުންނަށް އެނގޭހޭ ޣީބަޔަކީ އެއީ ކޯންޗެއްކަން؟ އެމީހުން ދަންނަވަނީ، ﷲ އާއި އެކަލާނގެ ރަސޫލާ އެކަން މޮޅަށް ދެނެވޮޑިގަންނަވާނީ. އެހިނދު ﷲގެ ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ، އެއީ ذكرك أخاك بما يكره. އެއީ ތިބާގެ އަޚާ ނެތްތަނެއްގަ އޭނަ ނުރުހޭ ވާހަކައެއް ތިބާ ދެއްކުމޭ. ތިބާގެ އަޚާ ނުރުހޭ ވާހަކައެއް އޭނަ ނެތްތަނެއްގަ ދެއްކުމޭ، އެއީ އެ ޣީބަޔަކީ. ދެން އަޞްޙާބު ބޭކަލުންގެ ހިތްޕުޅުގަ ސުވާލު އުފެދެނީ، އެ ބޭކަލުން ސުވާލު ކުރަނީ، أفرأيت إن كان في أخي ما أقول؟ އޭ ﷲގެ ނަބިއްޔާއޭ، ކަލޭގެފާނު ވިދާޅުވެ ބައްލަވާށޭ، ތިމަންނަ އެ ދައްކާ ވާހަކަޔަކީ އޭނާގެ ކިބާގަ ހުރި ކަމެއްގެ ވާހަކަ ކަމުގަ ވާ ނަމަ، އެ ވާނެތޯ އެ ޣީބަޔަކަށް؟ އެހިނދު އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، إن كان في أخيك ما تقول فقد اغتبته. ތިބާ އެ ދައްކާ ވާހަކަޔަކީ އޭނާގެ ކިބާގަ ހުރި ކަމެއްގެ ވާހަކަ ކަމުގަ ވާ ނަމަ، އެއީ ޣީބަ ބުނުމަކީ. وإن لم يكن فيه فقد بهته. އޭނާގެ ކިބާގަ އެ ވާހަކަ، އެ ކަންތައް ނެތްކަމުގަ ވާ ނަމަ، ތިބާ އޭނާ ބެހޭ ގޮތުން ބުހުތާނު ދޮގު ހަދާފިއޭ. އޭނާ ކިބާގަ ނެތް ވާހަކައެއް ދައްކާފިއޭ ބުހުތާނު ދޮގެއް. ހުރި ވާހަކައެއް، ހުރި ކަމެއްގެ ވާހަކަ ދެއްކުން އެ ވަނީ ޣީބަޔަކަށް. އެ މި ވަނީ ޣީބަޔަކަށް. ދެން ޣީބަ އޭނާޔާ ބެހޭ ގޮތުން ބުނެ ވެފަ މިއޮތީ މިސާލަކަށް. ދެން މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ހީވަނީ މިސާލަކަށް އޭނާ ކިބައިން މާފަށް އެދެފިއްޔާ، އޭގެ ސަބަބުން މަސްލަހަތު ގޯސްވެގެން ހިނގާދާނެ ކަމަށް. ސަބަބަކީ ހުރިހާ އެންމެންނަކީ ދީންވެރި މީހުންނެއް ނޫން. ދީންވެރި މީހެއް ކަމުގަ ވެއްޖިޔާ މާފަށް އެދެފިއްޔާ ވަރަށް އުފަލާއެކު މާފު ކޮށްދޭނެ. އެކަމަކު ދީންވެރި ނޫން މީހުން ކަމުގަ ވެއްޖިޔާ އޭނާ ދިމަ ބަވާ، އޭނާ ފަޟީޙަތްކޮށް، އޭނާ ހެއްދެވިން ހެއްދެވިއަށް ގޮވާ ހަދާވެސް ފާނެ. އެމަ އޭނާ މި ފެންނަނީ މިސާލަކަށް އޭނާ ކައިރިން މާފަށް އެދެފި ކަމުގަ ވެއްޖިޔާ އިތުރަށް މަސްލަހަތު ގޯސްވެގެން ހިނގާދާނެ ކަމަށް. އެހެން ވެއްޖެ ކަމަށް ވާނަމަ އޭނާ ފާފަ ފުއްސެވުމަށް އެދި ދުޢާ ކޮށްދީ، ހަމަ ގިނަ ގިނައިން. އެކަން ތިމަންނަ މިހާރު ފޫބެދިއްޖެ ކަމަށް ހީވެއްޖައުމަށް ދާންދެން. އޭނާ ހެޔޮ ދުޢާ ކޮށްދީ، އޭނާ ފާފަ ފުއްސަވާ ދެއްވުމަށް އެދި، އެ ހިސާބުން ނިމޭނެ. ދެން މިސާލަކަށް މާފަށް އެދޭވަރު ކަމެއް މިސާލަކަށް އޮވެދާނެ އޭނާ އެ ކިބައިން އަދި މަސްލަހަތު ނުގެއްލޭ ކަމަށް ވަންޏާ، އޭނާ ކިޔައްބަ މާފަށް އެދިލުން ރަނގަޅު ހަމަ. ތިމަންނަ ވަނީ ތިބާގެ ޣީބަ ބުނެވިފައޭ، ތިމަންނަ މިހާރު އިޞްލާޙުވާން ބޭނުމޭ، ތިމަންނަ ﷲގެ ޙަޟްރަތުން ތިމަންނަ އެކަމަށް ފުއްސަވާ ދެއްވުމަށް އެދި ދަންނަވައިފީމޭ. ދެން ތިމަންނަ އެދެމޭ، ތިބާ ވެސް ތިމަންނަ އެކަމަށް މާފު ކޮށްދެއްވުމަށް. އޭނާއަކީ ރަނގަޅު މީހެއް ކަމުގަ ވެއްޖެ، އޭނާ ވެސް ކޮށްދޭނެ މާފު. އެހެންވީމާ، މާފަށް އެދޭވަރު ކަމެއް ކަމުގަ ވެއްޖެ، މާފަށް އެދިލުން ރަނގަޅު، އެ މަސްލަހަތު ގޯސް ނުވާނެހެން ހީވަންޏާ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ޖަމާޢަތުގަ ނަމާދު ކުރަމުން ދަނިކޮށް، މައުމޫމަށް އޮޅިގެން ރަކުޢަތްތަކެއް އިތުރުވީ. މިފަދަ ޙާލަތެއް ދިމާވެއްޖެ ނަމަ، މޮޅު އިތުރު ގޮތަކީ އިމާމާޔާ ވަކިވުންތޯއޭ، ނަމާދު ނިމެންދެން އިމާމާޔާ އެކުގަ ވުންތޯއޭ؟ މިހާރު އަސްލު ހަގީގަތުގަ ތި ކަހަލަ މައްސަލައެއް ވަރަށް ނުޖެހޭނެ ތި ކަހަލަ މައްސަލައެއް. އެއީ ޖަމާޢަތުގަ ނަމާދު ކުރަމުންދާއިރުގަ މައުމޫމުން ގިނަ ހަމަ އިމާމަށްތާ ބަލާނެ. އަދި ގިނަ ފަހަރަށް މިވާ ގޮތަކީ އޭނާ ނަމާދުގަ ބައެއް މީހުން ހަމަ ގިނަ މީހުން ވާހަކައަކީ، ބައެއް މީހުން ނޫން ގިނަ މީހުން ނަމާދުގަ ތިބޭއިރުގަ އެހެން ޚިޔާލާ ފިކުރުތަކެއްގަ މި ތިބެނީ. އިމާމް މީހާ ކުރާ ގޮތަށް ކުރާނެ. އޭނާ އިމާމް މީހާ ކިޔާ އެއްޗެއް އޭނާ ނުވިސްނުނަސް ވިސްނުނަސް. ނަމާދުގެ ހަރަކާތްތަކުގަ ބަލާނެ އޭނާ ތަބާވޭތޯ ކޮންމެ ގޮތެއް ވިޔަސް. އިމާމް މީހާ ކުރެއް ކުރެވިއްޖެ ގިނަ ފަހަރަށް މައުމޫނަށް ނޭނގޭނީ ވެސް. އެއީ ގިނަ ފަހަރަށް މައުމޫނު ތިބެނީ ޣާފިލުވެފަ. އިމާމު މީހާ ކުރެއް ކުރެވުނީނު ނޭނގެނީ. މައުމޫމުން ވަކިން ހަރަކާތްތަކެއް އިމާމް މީހާޔާ އާއްމުކޮށް އަދި ކޮށްފައި އަދި އަޅުގަނޑުމެންނަކަށް ސުވާލެއް އައިސްފައެއް ނުވެސް ނެތް މިހާތަނަކަށް. މައުމޫމުން އިމާމް މީހާ ވަކިވެގަނެގެން ޖަމާޢަތުގަ އިތުރު ހަރަކާތްތަކެއް ކުރެވިގެން މައްސަލައެއް އުފެދުނު ކަމަކަށް ސުވާލުތަކެއް އައިސްފައެއް ނެތް. އެގޮތަށް މައުމޫމުން އިމާމް މީހާ ވަކިވެއްޖެ ނަމާދު ބާޠިލުވާނެ. މައުމޫމުން އިމާމް މީހާ ވަކިވެއްޖެ ނަމާދު ބާޠިލުވާނެ. އޭނާ ޖެހޭނީ އަލުން އިމާމް މީހާޔާ ދެން އެ ލިބުނު މިންވަރަކުން ފަށަން ޖެހޭނީ. ދެން އުނިވި ބައި އަލުން ފުރިހަމަ ކުރަން ޖެހޭނީ. އެއީ އެގޮތަށް ކަންތައް ކުރަން ޖެހޭނީ. މިސާލަކަށް އޭނާ އިތުރު ހަރަކާތްތަކެއް، އިތުރު މިބުނި ރަކުޢަތްތަކެއް ކޮށްފި ކަމުގަ ވެއްޖެއްޔާ އިމާމް މީހާ ވަކިވެވުނީތާ އޭނާއަށް. ވަކިވެއްޖެ އޭނަ ނަމާދު ހިސާބުން ބާޠިލުވާނެ. އެ ހިސާބުން އޭނަގެ ނަމާދު ބާޠިލުވާނެ. ދެން ބާޠިލުވީމަ ޖެހެނީ އޭނަ ނަމާދު ފަށަން އަލުން. މިސާލަކަށް އިމާމް މީހާ ތިންވަނަ ރަކުޢަތުގަ ހުރެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އެ ތިންވަނަ ރަކުޢަތުން އޭނާ ފަށަން ޖެހެނީ. އިމާމް މީހާގެ އެ ރަކުޢަތް، ފުރަތަމަ ރަކުޢަތް އޭނާ ބަލާނީ. އެއީ ފުރަތަމަ ރަކުޢަތް ކަމަށް ބަލައިގެން ދެން އޭނާ ފުރިހަމަ ކުރަމުން ދާނީ. ދެން އިމާމް މީހާ ސަލާމް ދިނީމާ ތެދުވެ ދެން ބާކީ އޮތް ބައި އޭނާ ފުރިހަމަ ކުރާނީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ސޫރަ ކުރެހުމުގެ ތެރެއަށް ވަންނާނެތޯއޭ މާފަދަ އެއްޗެހި ކުރެހުން، އަދި ރިބަން، އަދި ފޮތިން މާހެދުން؟ އަދިވެސް ހަމަ މި ސުވާލު ކުރެއްވި ބޭފުޅާ އަދި އިތުރު ދެ ސުވާލެއް ކުރައްވާފަ އެބަވޭ. އިނގޭތޯ ޝޭޚް؟ އާދެ، މިހާރު ސޫރައޭ އަޅުގަނޑުމެން މި ކިޔަނީ ވެސް. ސޫރައޭ މި ކިޔަނީ ދިރޭ ތަކެއްޗަށް. ދިރޭ ތަކެތީގެ ތަސްވީރަށް މި ކިޔަނީ ސޫރަ. އެމާ އެ މާ އެއްޗިހި ކުރެހުން ނުވާނެ ސޫރަ ކުރެހުމަކަށް. މިހާރު ޢަބްދުﷲ ބިން ޢައްބާސް އެކަލޭގެފާނު ވިދާޅުވެފަ ވަނީ މިސާލަކަށް މަންޒަރު އެއްޗިހި ކުރެހުން، ގަސް އެއްޗިހި ކުރެހުން، އެ ނުވާނެ ސޫރަ ކުރެހުމަކަށް. ދިރޭ އެއްޗެއްގެ ތަސްވީރު ކުރަހައިފިއްޔާ އެ ވާނީ ސޫރަ ކުރެހުމަށް. ﷲ ފުރާނަ އެޅުއްވި އެއްޗެއްގެ. މިހާރު ފުރާނަ ހުރި އެއްޗެއް ނޫން އެ ގަހަކީ އެއީ. އެއީ ހެދިބޮޑުވާ އެއްޗިހި. މިހާރު ހެދިބޮޑުވާ އެއްޗިހި އެބަހުރި، ހިލަ އެއްޗިހި ވެސް މި ހެދިބޮޑުވާ އެއްޗިހި. އެއީ ފުރާނަ ހުރި އެއްޗިއްސެކޭ ނުކިޔާނެ. މިހާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތަށް އެ ބާރު ދެއްވީމާ އެ އެއްޗިހި ވާހަކަ ވެސް ދައްކާތާ އެބަ. އެކަމަކު އެ ފުރާނަ ހުރި އެއްޗިއްސެއް ނޫން. ފުރާނަ ހުރި އެއްޗިއްސެއް ނޫން އެއީކީއެއް. ﷲގެ ނަބިއްޔާ އެކަހަލަ ޖަމާދާތު އެއްޗިހި އެބަހުރި ވާހަކަ ވެސް ދައްކަވާފަ. އެ ﷲ އެ ބާރު ދެއްވީމަ ކޮންމެ އެއްޗެއް ވާހަކަ ދައްކާނެ. ﷲ ހުރިހާ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ. އެކަމަކު އެއްޗިއްސަކަށް ދިރޭ އެއްޗިއްސެކޭ ނުކިޔާނެ. ގަސް އެއްޗިހި ހަމަ ހިނގާލާފަ ވެސް ގޮއްސަ އެބަހުރި ﷲގެ ނަބިއްޔާ އަމުރު ކުރެއްވީމަ. އެކަމަކު ދިރޭ އެއްޗިއްސެކޭ ނުކިޔާނެ އެއްޗިއްސަކަށް. އެއީ ހެދިބޮޑުވާ އެއްޗެއް. އެކަހަލަ ބައިވަރު އެއްޗެއް އެބަހުރި ޖަމާދާތު ތަކެތީގެ ތެރޭގަ ހެދިބޮޑުވާ ގޮތަށް ﷲ ލައްވާފަ ހުރި އެއްޗިހި. އެކަމަކު އެއީ ދިރޭ އެއްޗިއްސެއް ނޫން، ފުރާނައެއް ނުހުންނާނެ އެއްޗިއްސަކު. އެއީ ފުރާނަ ހުރި އެއްޗިއްސެކޭ ނުކިޔާނެ އެއްޗިއްސަކަށް. އެމަ އެ އެއްޗިހި ކުރެހޭނެ، އެއަކު މައްސަލައެއް ނެތް. ފުރާނަ ހުރި އެއްޗިއްސޭ މި ކިޔަނީ މި ގުނަވަންތަކާ އެއްޗިހި ލާފަ، ލޮލާ ނޭފަތާ ކަންފަތާ މި އެއްޗިހި ލާފަ ހުންނަ އެއްޗިއްސަށް މި ކިޔަނީ ފުރާނަ ހުރި އެއްޗިހި. އެއީ ސޫރަ، އެއީ ތަސްވީރު. އަސްލު ހަގީގަތުގަ އެ އެއްޗިހި ކުރެހުން ވާނީ ސޫރަ ކުރެހުމަށް. މާ އެއްޗިހި ކުރަހައިގެން، ގަސް އެއްޗިހި ކުރަހައިގެން ނުވަތަ އިރުއޮއްސޭ މަންޒަރު، އިރުއަރާ މަންޒަރު، ޖައްވުގެ މަންޒަރުތައް، ރަށްރަށުގެ މަންޒަރުތައް، އެކަހަލަ މަންޒަރުތައް ކުރަހައިގެން އެ ސޫރައަކަށް ނުވާނެ. އާދެ. އާދެ. ދެން ހަމަ މި ސުވާލުގެ ދެންމެ ބަޔަކީ މި މަޣްރިބް ޢިޝާ މި ނަމާދުތަކުގަ ކުރީގަ ކުރާ ސުންނަތް ނަމާދަށް ނިޔަތް ގަންނާނީ ކިހިނަކުންތޯއޭ؟ އާދެ، ހަމަ ދެ ރަކުޢަތް ނަމާދަކަށް ނިޔަތް ގަންނާނެ. އެއީ ރަވާތިބު ސުންނަތެއް ނޫން އެއީކީއެއް. މަޣްރިބް ނަމާދުގެ އިހު ސުންނަތް ކުރިން އެ ކުރެވޭ ދެ ރަކުޢަތާ އިޝާ ނަމާދުގެ ކުރިން ކުރެވޭ ދެ ރަކުޢަތް އެއީ ރަވާތިބު ސުންނަތްތަކުގެ ތެރެއަކުން ނުހިމެނޭ. އެހެންމާ ދެ ރަކުޢަތަށް ހަމަ ސުންނަތް ދެ ރަކުޢަތަށް މި ނިޔަތް ގަންނާނެ. ސުންނަތް ދެ ރަކުޢަތް ކުރުމަށް ގަސްތު ކުރަމޭ ތިމަން ނުވަތަ ސުންނަތް ދެ ރަކުޢަތް ﷲ އަށްޓަކާ ކުރަމޭ. އެގޮތަށް ހިތަށް އަރުވާލާނެ. އެ ނިމުނީ ހިސާބުން އެ އޮތީ ނިމިފަ. އާދެ، އެއަކުން ދެން ރަވާތިބު ސުންނަތަކަށް ނިޔަތް ގަންނާ. މަޣްރިބް ނަމާދުގެ އިހު ސުންނަތޭ ތިމަންނަ މި ކުރަނީ. އިޝާ ނަމާދުގެ އިހު ސުންނަތޭ ތިމަންނަ މި ކުރަނީ. އެގޮތަށް ހިތަށް އަރުވާކަށް ނުޖެހޭނެ. އެއީ މަޣްރިބް ނަމާދުގެ އިހު ސުންނަތެއް ނެތް. އަދި އިޝާ ނަމާދުގެ ވެސް އިހު ސުންނަތެއް ނެތް. އެ ދެމެދުގައި ބަންގިއާ ގަމަތާ ދޭތެރޭގަ ކުރެވޭ ސުންނަތް، އެއީ ސުންނަތެއް މުސްތަޙައްބު. ހަމަ އެފަދައިން މަޣްރިބުގެ ކުރިން ދެ ރަކުޢަތް ކުރާށޭ، އެއީ ރަވާތިބު ސުންނަތުގެ ގޮތުގައެއް ނޫން. ދެން އެބައިން އެދޭ މީހަކު ކުރާށޭ އެގޮތަށް އަންގަވާފަ ތިން ފަހަރު ޙަދީޘް ކުރެއްވި، "صلوا قبل المغرب، صلوا قبل المغرب، صلوا قبل المغرب." ދެން ހަތަރުވަނަ ފަހަރު ޙަދީޘް ކުރައްވަނީ، "لمن شاء"، ބޭނުން މީހެކޭ. އެދޭ މީހެކޭ ކަމަށް. އެ ދެ ރަކުޢަތް ކުރަން ބޭނުންވާ މީހެކޭ ދެ ރަކުޢަތް ކުރާނެ. އެހެންމާ އެ ރަވާތިބު ސުންނަތެއް ނޫން އެއީކީ. އެހެންމާ ދެ ރަކުޢަތް ހަމަ، ދެ ރަކުޢަތަށް ސުންނަތް ދެ ރަކުޢަތަށް ނިޔަތް ގަންނާނެ. އާދެ. ދެން ހަމަ ޝޭޚް މި ސުވާލުގަ ހަމަ ޝޭޚް ތި ވިދާޅުވީ އެއްތޯ ރަވާތިބު ސުންނަތް ނޫން ސުންނަތްތަކުގެ ވާހަކަ. ހަމަ އަނެއްކާ ރަވާތިބު ސުންނަތަށް ނިޔަތް ގަންނާނީ ކިހިނަކުންތޯ ސުވާލު ކުރައްވާ މިވަނީ. އާދެ، އިހު ސުންނަތް ފަހު ސުންނަތް ގޮތަށް ނިޔަތް ގަންނާނެ. މިސާލަކަށް މެންދުރު ނަމާދުގެ އިހު ސުންނަތުގެ ހަތަރު ރަކުޢަތް ވެއްޖެ ހަތަރު ރަކުޢަތް، ދެ ރަކުޢަތް ވެއްޖެ ދެ ރަކުޢަތް، ރަކުޢަތުގެ އަދަދު އަދި ހިތަށް ނޭރުވިޔަސް މައްސަލައެއް ނެތް. އިހު ސުންނަތުގެ މި އިންނަނީ ދޭއް ނުވަތަ ހަތަރެއް. އެ ކޮންމެ އަދަދެއް ކުރިޔަކަސް ރަވާތިބަށް ވާނެ. ހިތަށް އަރުވާ މެންދުރު ނަމާދުގެ އިހު ސުންނަތް ކުރަމޭ. އޭރުން ނިމޭނެ ރަކުޢަތުގެ އަދަދު ހިތަށް ނޭރުވިޔަކަސް. އެއީ މާ ތަފްޞީލެއްކޮށް ހިތަށް އަރުވަން ޖެހޭ ކަމެއް ނޫން އެއީކީއެއް. މާބޮޑު ތަކައްލުފެއް އުފުލަން ޖެހޭ ކަމެއް ނޫން އެއީކީއެއް. ގިނަ ފަހަރަށް މިވާ ގޮތަކީ މާބޮޑަށް ތަކައްލުފު އުފުލަން ހަދައިގެން މި ޝައްކު މި ވަންނަނީ ހިތާ. ޝައްކު ވަންނަ ގޮތް މި ވަންނަ. ޝައްކު ވަދެއްޖެ ވަރުން ރައްކާވީ އެ ހިސާބުން. އެ ދެން އުޅޭނީ ނިޔަތް ނުގަނެވެން އުޅޭ ރަނގަޅަށް. ޞައްޙަ ނުވެގެން އުޅެން ޖެހޭނީ ނިޔަތް. ދެން އެތައް ފަހަރަކު ހަށަން ބަންނަން ވެއްޖެ. އެ ޝައިޠާނާ އެ ވައްދާނެ. ދެން އެ ބޮޑު ބައްޔަކަށް ވެގެން މި ދަނީ އެ ކަންތައްތައް. އެހެންމަ އެއީ މާ ބޮޑު ތަފްޞީލެއް އޭގަ ހުރި ކަމެއް ނޫން. އެއީ ނިޔަތަކީ އެއީ ކަމެއް ކުރުމަށް ގަސްތު ކުރުން އެއީ. ކަމެއް ކުރުމަށް ގަސްތު ކުރުން އެއީ، ވުޟޫ ކޮށްލައިގެން މެންދުރު ނަމާދަށް ބަންގި ގޮވީމާ، އޭނާ އެ ހިސާބުން އެ އަންނަނީ އެ އިހު ސުންނަތް ކުރަން ކަމުގަ ވެއްޖެ އޮތީ ނިޔަތް ގަނެވިފަ. އެ ކޮންމެހެން އެ ނަމާދު ކުރަން އަރާތަނަށް އަރާފަ ހަމަ ވަކި ލަފްޒަކުން އެ ހިތަށް އަރުވާކަށް ކޮންމެހެން ލާޒިމެއް ނޫން. އެ ވަކި ލަފްޒެއް އަރުވާކަށް ލާޒިމެއް ނޫން. އެ ވުޟޫ ކޮށްލައިގެން އޭނާ އަވަސް އަވަސް ކޮށްލަނީ އޭނާ އެ މެންދުރު ނަމާދުގެ އިހު ސުންނަތް ކޮށްލަން، ޤަމަތް ދިނުމުގެ ކުރިން މެންދުރު ނަމާދުގެ އިހު ސުންނަތް ކޮށްލަން. އޭތި ކޮންމެ އެ ވުޟޫ ކޮށްގެން އެ ކޮންމެ ވަގުތެއްގަ އޭތި ހިތަށް އެރިޔަކަސް އޮތީ ނިޔަތް ގަނެވިފަ. ނިޔަތް ގަނެވިފަ އޭނީ. އެހެންމަ އެއީ އެހާ ބޮޑު ކަމެއް ނޫން. ފަސޭހަ ކަމެއް، ދާދި ފަސޭހަ ކަމެއް އެއީ. އަޅުކަންތައްތަކުގެ ތެރެއިން ކޮންމެ ކަމަކަށް ވެސް ނިޔަތް ގަތުން. ޢިލްމުވެރިން ވިދާޅުވަނީ ރޯދަޔަށް ހާރުކާން ތެދުވީމަ ވެސް އޮތީ ރޯދަޔަށް ނިޔަތް ގަނެވިފައޭ. އެއީ އެހެން މަހެއްގަ، އެހެން ދުވަހެއްގަ އޭނަ ތެދުވޭތަ ހާރުކާން؟ ނުތެދުވާނެ. ރަމަޟާން މަހުގަ ހާރުކާން މި ތެދުވަނީ މާދަން ރޯދައަށް ހުންނާށޭ. އެހެންވީމަ އޮތީ ނިޔަތް ގަނެވިފަ އޭނާއަށް. އެއީ އެހާ އުނދަގޫ ކަމެއް ނޫން. އެއީ އެގޮތަށް ފަސޭހަކޮށް ބަލާ އެ ކަންތައްތައް. އޭރުން އެހާ ބޮޑު ތަކައްލުފެއް ނުޖެހޭނެ. އެކަމަކު އަދި ޝައްކުގެ ކަންތައްތަކުން ވެސް ސަލާމަތްވާނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ފާތިޙާ ސޫރަތަކީ ނަމާދުގެ ރުކުނެއް ކަމަށް ވާއިރު، ރުކުނެއް ނުކޮށް ދޫކޮށްލުމުން އެ ރަކުޢަތެއް ފުރިހަމަ ނުވާނެ ކަމަށް އެންމެން ވެސް ވިދާޅުވޭ. އެހެން ނަމަވެސް ބައެއް ބޭފުޅުން ވިދާޅުވަނީ، އިމާމް މީހާ ސަމިޢަﷲ ލިމަން ޙަމިދަ ކިޔުމުގެ ކުރިން ޖަމާޢަތަށް ދެވިއްޖެ ނަމަ އެ ރަކުޢަތް ލިބޭނެ ކަމަށޭ. އެ ޙާލަތުގަ ފާތިޙާ ނުކިޔެވިއްޖިއްޔާ އެ ރަކުޢަތް އަލުން ކުރަން ޖެހޭނެތޯއޭ؟ އާދެ، މިހާރު ބައެއް ކަންތައްތައް އެބަ ހުރި އުސޫލުން ނައްޓާފަ ހުރި ކަންތައްތައް، ޝަރީޢަތުގަ އައިސް އެބަ ހުރި ބައެއް ކަންތައްތައް. މާނަޔަކީ އެ އައިސް އިންނަ ސީދާ ގަވާއިދުން ނައްޓާފަ. މިހާރު އޭތި ދެން ﷲގެ ނަބިއްޔާގެ އަރިހުން ސާބިތުވީމަ ދެން އަޅުގަނޑުމެން އެއަކާ ބެހޭ ގޮތުން ކޮންމެހެން މައްސަލަތަކެއް ޖައްސާކަށް ކޮންމެހެން ނުވެއްޖެހޭނެ. އެ އަދި ގަވާއިދަށް ފިޓު ނުވިއްވަސް. އަސްލަކީ ރުކުނެއް އުނިވެއްޖިޔާ އެ ޢަމަލު އެ ހިސާބުން ބާޠިލުވީއޭ. އަސްލަކީ އެއީ. އެކަމަކު ބައެއް ކަންތައްތައް އެބަ ހުރި އެގޮތަށް އަސްލުން ނައްޓާލި ކަމުގަ ވިޔަސް އެ ޢަމަލު ބާޠިލު ނުވެ ހުރި ކަންތައް ﷲގެ ނަބިއްޔާގެ ބައެއް އިރުޝާދުތަކުން އަޅުގަނޑުމެންނަށް އެނގެން. އެކަހަލަ ބައެއް، އެކަހަލަ މައްސަލަތަކަށް ޢިލްމުވެރިން ދެއްވާފައިވާ ނަމަކީ ވެސް އަލް މަސާއިލުލް ޣަރީބާ. ބީރައްޓެހި މައްސަލަތައް. ބީރައްޓެހި މައްސަލަތައް. އޭގެ ތެރޭގެ އެއް މައްސަލަ މީ ސޫރަތުލް ފާތިޙާގެ މައްސަލަ. ސޫރަތުލް ފާތިޙާއަކީ ރުކުނެއް. އެކަމަކު، ރަކުވަތުގެ ރުކޫ ލިބެއްޖިޔާ ރަކުވަތް ލިބޭނެ ކަމަށް ޖުމްހޫރު ދަންނަ ބޭކަލުން ވިދާޅުވެފަ މިއޮތީ. ޖުމްހޫރު ދަންނަ ބޭކަލުން ވިދާޅުވަނީ ރަކުވަތުގެ ރުކޫ ލިބެއްޖިޔާ ރަކުވަތް ލިބޭނެ ކަމަށް. އެހެންމަ އޭތި އޭނީ އަސްލުން ނައްޓާފަ އޭނީ. އަސްލުން ނައްޓާފަ އޭނީ. ދެން އެގޮތަށް އައްލާހުގެ ނަބިއްޔާގެ ބަސްފުޅުތަކުންނާ ޢަމަލުފުޅުތަކުން އެގޮތަށް ސާބިތުވީމާ، ދެން އަޅުގަނޑުމެން މައްސަލައެއް ޖައްސާނެ ކަމެއް ނެތް. އަދި ރުކުނަކަށް ވިޔަކަސް އެ ޞައްޙަ އެކަލޭގެފާނު ކުރެއްވީމާ، އޭތި ޞައްޙަ ވެފަ. އެ އަދި ގަވާއިދާ ޚިލާފު ވިޔަސް، ގަވާއިދާ އެއްގޮތް ވިޔަސް. އެހެންމަ އެ ކަންތައް އިންނާނެ އެގޮތަށް. މިހާރު އޭތި މި ވާގޮތަކީ އަސްލަކީ އެއީ ދެން ބައެއް ޢިލްމުވެރިން، ތަޙުޤީޤު ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ސޫރަތުލް ފާތިޙާ ނުލިބިއްޖެ ރަކުވަތެއް ނުލިބޭނެ ކަމަށް. އެއީ އެކަމާ ގުޅިގެން އައިސް ހުރި ޙަދީޘްތަކަށް ބައްލަވާފަ، އެއީ لا صلاة لمن لم يقرأ بفاتحة الكتاب، ސޫރަތުލް ފާތިޙާ ނުކިޔަވާފި މީހަކަށް ރަކުވަތެއް ނެތޭ. އެގޮތަށް ޙަދީޘް އައިސް މީނީ. އެއީ އަސްލު ޤަވާޢިދު އެއީ. އަސްލު ޤަވާޢިދު އެއީ. އެހެންމަ އަސްލު ޤަވާޢިދުގެ ދަށުން ބަލާފިޔަކާ ރަކުވަތެއް ނުލިބޭނެ އޭނާއަކަށް. އެކަމަކު އައްލާހުގެ ނަބިއްޔާގެ އަރިހުން މިނި ސާބިތުވާން އެ ރަކުވަތް އޭނާ ލިބިއްޖެ ކަމަށް. އެހެންމަ އެއީ، ޢިލްމުވެރިން ވިދާޅުވެފައިވަނީ އެހެންމަ އެއީ މަސާއިލު ޣަރީބާގެ ތެރެއިން ހިމެނޭ ކަމެކޭ. އެއީ މާނައަކީ ބީރައްޓެހި މައްސަލަތަކުގެ ތެރެއިން. ދެން އޭތި އެގޮތަށް އަޅުގަނޑުމެން ބާއްވާ. މިސާލަކަށް، އެ ދަލީލު އައިސް މިނި މިގޮތަށް، މާތް ﷲ ރަސޫލު ނަބީ އަބޫބަކްރާ، އެކަލޭގެފާނު އެއްދުވަހަކު ނަމާދަށް ވެދެވަޑައިގަތީ، މިސްކިތަށް ވެދެވަޑައިގެންނެވިއިރުގަ އައްލާހުގެ ނަބިއްޔާ އޮންނެވީ ރުކޫގަ ޖަމާޢަތާގެ. ޖަމާޢަތުގަ ނަމާދު ރުކޫގަ އޮންނެވީ. ދެން ކުރިން ވެސް އަޅުގަނޑު ބަޔާން ކޮށްފަވާނެ، އައްލާހުގެ ނަބިއްޔާ ނަމާދުގަ އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ ފަހަތް ދައްކަވާ ކުރިމަތި ފެނިވަޑައިގަންނަވާ ފަދައިން. ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ، އެކަލޭގެފާނަށް ފަހަތް ފެނިވަޑައިގަންނަވަނީ، އެކަލޭގެފާނުގެ ބުރުގަނޑުފުޅު މަތީ އިންނަ ނުބުއްވަތުގެ ސިއްކައިންނޭ. ދެން ވައްލާހު އަޢްލަމް، އެ ސީދާ އެކަލޭގެފާނު ބަޔާން ކޮށްދެއްވާފައެއް ނެތް، އެ ކޮންތާކުން ކަމެއް ފެނިވަޑައިގަންނަވަނީ. އައްލާހު މުޢުޖިޒާތެއް ގޮތުގަ އެކަލޭގެފާނަށް ހަމައެކަނި ނަމާދުގަ، އެހެން ޙާލަތްތަކަކު ނުދައްކަވާ. ނަމާދުގަ އެކަލޭގެފާނުގެ ފަހަތްޕުޅު އެކަލޭގެފާނަށް އައްލާހު ދައްކަވާ ކުރިމަތި ފެނިވަޑައިގަންނަވާ ފަދައިން. އެއީ އަސްލުގަ ކީއްވެގެން އޭގެ ޙިކުމަތް އެބަ ފެންނަން އެނގެން އަޅުގަނޑުމެންނަށް. އެއީ އައްލާހުގެ ނަބިއްޔާ ކޮންމެ ގޮތެއް ވެސް ނަމާދުގެ ޖަމާޢަތުގަ ހުންނަވާއިރުގަ އިމާމެއް ގޮތުގަ ހުންނަވާނީ، ހުންނަވާއިރުގަ ފަހަތް ފެނިވަޑައި ނުގަންނަވާ ކަމުގަ ވަންޏާ ފަހަތުގަ ކުރެވޭ ކުށްތައް އެކަލޭގެފާނު ކިނެއް އިޞްލާޙު ކޮށްދެއްވާނީ. އެކަލޭގެފާނު ނަބިއްޔަކީ. އެކަލޭގެފާނު ހުންނެވީ އެބޭކަލުން ކުރައްވާ ކުށްތައް އިޞްލާޙު ކޮށްދެއްވަން. އެކަލޭގެފާނު އެ ކުށްތައް އިޞްލާޙު ކޮށްދެއްވީމަތާ އުއްމަތަށް އޭތި ފޯރާގެން އަންނާނީ. ދެން ތާ އަޅުގަނޑުމެންނަށް އެނގޭނީ ނަމާދުގަ މިވެނި ކުށެއް ކުރެވިއްޖެ ކަންތައް ކުރަން ޖެހޭނެ ގޮތް. އެހެންވެގެން އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ އެ ޙިކުމަތަށްޓަކާ އެކަލޭގެފާނަށް ފަހަތްޕުޅު ދައްކަވަނީ. އަބޫބަކުރާ ވެދެވަޑައިގެންނެވީ މިސްކިތުގެ ތެރެއަށް ވެދެވަޑައިގެންނެވިއިރު އެކަލޭގެފާނު އޮންނެވީ ރުކޫގަ. އަބޫބަކުރާ އެކަލޭގެފާނު ދޮރުކޮޅުން ވެދެވަޑައިގެން، އަދި ސަފަށް ވެދެވަޑައި ނުގެން އެކަލޭގެފާނު ވަޑައިގަތީ ރުކޫއަށް. ދެން ރުކޫއަށް އޮންނަވާ އެކަލޭގެފާނު މަޑުމަޑުން ހިންގަވާފަ ސަފަށް ވެދެވަޑައިގެންނެވީ. އައްލާހުގެ ނަބިއްޔާ ފެނިވަޑައިގަންނަވާނެތާ އެކަލޭގެފާނު ކުރެއްވި ކަންތައް. ނަމާދުން އަވަދިވެ ވަޑައިގެން އަބޫބަކުރާ އެކަލޭގެފާނު ދެންނެވީ، زادك الله حرصك، ފުރަތަމަ ވިދާޅުވީ. ދުޢާ ކޮށްދެއްވީ ފުރަތަމަ. ކަލޭގެފާނު ހެޔޮ ކަންތައްތަކަށް ތި ހުންނެވި ދަހިވެތިކަން އައްލާހު އިތުރު ކޮށްދެއްވާށޭ. لا تعد، މި ލަފްޒު ވިދާޅުވީ. لا تعد. ދެވަނަ ފަހަރަށް ދެން އެގޮތަށް ކަންތައް ނުކުރައްވާނެ. މި ލަފްޒުގެ މާނަ ޢިލްމުވެރިން ތަފާތު ގޮތްގޮތަށް ކުރައްވާފަ އެބަހުރި. ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ لا تعد އޭގެ މާނައަކީ އެގޮތަށް ޖަމާޢަތުގެ ބައިވެރި ނުވެ ޙަރަކާތް ނުފައްޓަވާށޭ. ސަފަށް ވެދެވަޑައި ނުގެން ޙަރަކާތް ނުފައްޓަވާށޭ. އެކަލޭގެފާނު ދޮރުކޮޅުން ވެދެވަޑައިގެން ރުކޫއަށް ވަޑައިގަތީ. އެކަމަށް އެކަލޭގެފާނު އިންކާރު ކުރެއްވި. ދެން ބައެއް ބޭކަލުން ވިދާޅުވަނީ لا تعد އެއް ނޫނޭ އޭނީ އެތާނގަ. އެ ޢަރަބި ފިލި ޖަހާފަ ހުންނަ އެއްޗެއް ނޫން އޭރަކު. ދާދި ފަހުންތާ ފިލި މި ޖެހުނީ. އޭގެ އަސްލު لا تعد އޭ، ހަމަ ލަފްޒު އެއްގޮތްތާ. لا تعد އޭ، لا تعد. އޭގެ މާނައަކީ އެއީ ރަކުވަތެއްކަމުގަ ނުބައްލަވާށޭ، ނުހިމަނުއްވާށޭ. ރަކުވަތެއްކަމުގަ ނުހިމަނާ މާނައަކީ އެ ރަކުވަތް ކުރާށޭ. އެއީ ރަކުވަތް ރަކުވަތެއް ނޫންކަމުގަ ވިދާޅުވާ ބޭކަލުން ވިދާޅުވަނީ لا تعد އެއް ނޫނޭ އޭނީ، لا تعد އޭ. އެހެންވީމަ އެ ރަކުވަތެއްކަމުގަ ނުބައްލަވާށޭ. އަސްލު ދެން ޖުމްހޫރު ދަންނަ ބޭކަލުން ވިދާޅުވަނީ لا تعد އޭ އޭނީ މާނައަކީ އެ ސަފަށް ވެދެވަޑައި ނުގެން ޖަމާޢަތުގަ ބައިވެރިވަޑައި ނުގަންނަވާށޭ. ސަފަށް ވެދެވަޑައިގެންފަ ދެން ބައިވެރިވަޑައިގަންނަވާށޭ. އެކަލޭގެފާނަކަށް ސީދާ ޞަރީޙު ޢިބާރާތަކުން އެކަލޭގެފާނު އަންގަވާފައެއް ނެތް އެ ރަކުވަތް ފުރިހަމަ ކުރައްވާކަށް. އެހެންވީމަ ރުކޫ ލިބުނީމަ އޮތީ ރަކުވަތް ލިބުނު ކަމަށް އެކަލޭގެފާނު އިޤްރާރުވެ ލައްވާފައި އޮތީ. އެހެންވީމަ ރުކޫ ލިބުނީމަ ރަކުވަތް ލިބޭނެ. އެއީ ޖުމްހޫރު ދަންނަ ބޭކަލުންގެ ރައުޔަކީ އަދި ރާޖިޙު ކަމަށް ވެސް ފެންނަނީ އެ ރައުޔު ކަމަށް. އެއީ ދެން ކަލޭގެފާނުގެ ބަސްފުޅުން އެނީ އޭތި ސާބިތުވާން. އެހެންވީމަ އެއީ އަދި އެ ޤަވާޢިދާ ޚިލާފު ވީ ކަމުގަ ވިޔަސް އެގޮތަށް ގިނަ ދަންނަ ބޭކަލުން އެއޮތީ ވިދާޅުވެފަ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ފާތިޙާ ސޫރަތަކީ ނަމާދުގެ ރުކުނެއް ކަމަށް ވާއިރު، މި ކުރީގަ އަޅުގަނޑު މި ސުވާލު ކޮށްފައި ދެއްތޯ؟ އާދެ. ދެން މީގަ. އާދެ. ދެން މި ސުވާލަކީ މި އަލްޙަމްދު ފަހުގަ ކިޔަވާ ސޫރަތް ފުރަތަމަ ރަކުޢަތުގަ އިޚްލާޞް، ދެވަނަ ރަކުޢަތުގަ ބަޤަރާ ސޫރަތް، ބަޤަރާ ސޫރަތުގެ ބައެއްވެސް ކިޔަސް އެންމެ ރަނގަޅުތޯއޭ؟ އާދެ، ނަމާދުގެ ސޫރަތްތައް ތަރުތީބުން ކިޔެވުމަކީ އެއީ ކޮންމެހެން ލާޒިމް ކަމެއް ނޫން އެއީކީއެއް. މިހާރު ޤުރުއާނުން މިންވަރެއް ކިޔަވާށޭ އޮތީ، فاقرءوا ما تيسر من القرآن. އެ ޤުރުއާނުން ތިބާޔަށް ފަސޭހަވީ މިންވަރެއް ކިޔަވާށޭ ސޫރަތުލް ފާތިޙާއަށް ފަހުގަ. އެހެންމާ އެ ސޫރަތު އޭނާ ފަސޭހަ މިންވަރެއް ކިޔަވާނީ، ކޮންމެހެން ތަރުތީބު ކިޔަވާކަށް ނުޖެހޭ. އެއީ ﷲގެ ނަބިއްޔާ ދަމު ނަމާދު ކުރައްވާއިރުގަ ބައެއް ފަހަރު އެބަހުރި އަޞްޙާބު ބޭކަލުން ރިވާ ކުރައްވާފައި އެކަލޭގެފާނު ބަޤަރާ ސޫރަތް ފައްޓަވާ ނިންމަވާ، އާލި ޢިމްރާން ސޫރަތް ފައްޓަވާ ނިންމަވާ، ނިސާ ސޫރަތް ފައްޓަވާ ނިންމަވާ، މާއިދަ ސޫރަތް ފައްޓަވާ ނިންމަވާ، އަޢުރާފް ސޫރަތް ފައްޓަވާ ނިންމަވާ، އަންޢާމް ސޫރަތް ފައްޓަވާ ނިންމަވާ. އެ އިސްފަސްވެފަ އެބަހުރި. އިސްފަސްކޮށް ބައެއް ޞަޙާބީން އެބަހުރި ރިވާ ކުރައްވާފަ. އެހެންމާ އޭގެން ދަލީލު ކުރަނީ އެ ކޮންމެހެން ތަރުތީބުން ކިޔެވުން ލާޒިމެއް ނޫނޭ. ތަރުތީބުން ކިޔެވުން ލާޒިމެއް ނޫނޭ. ލާޒިމީ ޤުރުއާނުން މިންވަރެއް ކިޔެވުން ސޫރަތުލް ފާތިޙާއަށް ފަހުގަ. އެހެންމާ ދެން ޢިލްމުވެރިން ވިދާޅުވަނީ އެ ސޫރަތްތަކުގެ ތަރުތީބުން ކިޔެވުން މުސްތަޙައްބޭ. މުސްތަޙައްބޭ ވިދާޅުވަނީ އެންމެ ބޮޑު ވަރަކަށް އެ ލާޒިމެއް ނޫން. އެހެންމާ އެ ކޮންމެ ހިސާބަކުން ވެސް ކިޔެވިދާނެ. އިޚްލާޞް ކިޔަވާފަ ދެން އަނެއް ނާސް ސޫރަތް ވެސް ކިޔެވިދާނެ. އަދި އަނެއް ސޫރަތުގަ، ބަޤަރާ ސޫރަތުން އާޔަތެއް ވެސް ކިޔަވާލެވިދާނެ. މައްސަލައެއް ނޫން އެއީކީއެއް. ދެން ސުންނަތްވެގެންވާ ގޮތަކީ ފުރަތަމަ ރަކުޢަތަށްވުރެ ދެވަނަ ރަކުޢަތް ކުރުވުން. އެއީ މުސްތަޙައްބުވެގެންވާ ކަމެއް. އެއީ ﷲގެ ނަބިއްޔާ އެގޮތަށް ދައްކަވާފަ ހުރީ އެކަލޭގެފާނުގެ ޢަމަލުފުޅުން. އެއީ ފުރަތަމަ ރަކުޢަތަށްވުރެ ދެވަނަ ރަކުޢަތް ކުރުވުން. އެހެންމާ އެގޮތަށް އެއީ ރަނގަޅު ގޮތް އެއީ. އެހެންމާ ފުރަތަމަ ރަކުޢަތުގަ ތަންކޮޅެއް ދިގުކޮށް ކިޔަވާލާފަ އެއަށްވުރެ ތަންކޮޅެއް ކުރުކޮށް ދެވަނަ ރަކުޢަތުގަ ކިޔަވާލުން އެއީ އެދެވިގެންވާ ގޮތަކީ. އެކަމަކު އެއާ ޚިލާފުވުން ވެސް އެއީ މައްސަލައެއް ނޫން. އެއީކީއެއް ފުރަތަމަ ރަކުޢަތުގަ ދިގުވެލާފަ ތަންކޮޅެއް މިބުނީ ކުރުވެފަ، ދެވަނަ ރަކުޢަތުގަ ތަންކޮޅެއް ފުރަތަމަ ރަކުޢަތަށްވުރެ ދިގުވެލުން އެވެސް މައްސަލައެއް ނޫން. އެއީކީއެއް އެކަމަކު މުސްތަޙައްބުވެގެންވާ ގޮތަކީ ފުރަތަމަ ރަކުޢަތަށްވުރެ ދެވަނަ ރަކުޢަތް ތަންކޮޅެއް ކުރުވެލުން. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ޒިކުރު ކުރާ އިރުގައްޔާ ޤުރުއާން ކިޔަވާ އިރު، ދުނިޔަވީ ޚިޔާލުތަކަށް ގެއްލިގެން ދާ ފަހަރުތަކުގަ ކިޔަމުންދާ ކިޔެވުމަށް އެއްވެސް އަޖުރެއް ލިބޭނެތޯއޭ؟ އާދެ، ޒިކުރު ކުރާ އިރުގަ އޭގަ އެޔަށް ވިސްނާގެން އިނދެ ކިޔުން އެއީ އެންމެ އެދެވިގެންވާ ގޮތް. އަދި އޭގެ އަޖުރު އެންމެ ފުރިހަމަ ގޮތުގަ ލިބިގެންދާނެ އެގޮތަށް އެޔަށް ވިސްނާގެން އިނީމާ. އެހެން ނަމަވެސް، އެޔަށް އަދި މީހާގެ ފިކުރު އެއްކޮށް ނުދިޔަ ކަމުގަ ވިޔަސް އަޖުރު ލިބިގެން ދާނެ އޭނާ ޒިކުރު ކުރީމާ. ޒިކުރު ކުރީމާ އެކަމަށް އަޖުރު ލިބިގެން ދާނެ. އެއީ ލާޒިމީކޮށް އަޅުގަނޑުމެންނަށް އަންގަވާފައެއް ނެތް. ޒިކުރު ކުރާއިރުގަ އޭގެ މާނައަށް ވިސްނާގެން އިނދެ ކިޔާށޭ. އަދި އެންމެންނަކީ ޢަރަބި ދަންނަ މީހުންނެއް ވެސް ނޫން. އެންމެންނަކީ ޢަރަބި ދަންނަ މީހުންނެއް ވެސް ނޫން. ޢަރަބި ނުދަންނަ މީހުންނަށް ކޮންމެ ގޮތެއް ވިޔަސް ކިޔަމުން ދާ ވަރަކަށް ހިތަކަށް އޭގެ މާނައެއް ވެސް ނުގެނެވޭނެ. ހިތަކަށް އޭގެ މާނައެއް ވެސް ނުގެނެވޭނެ. ދެން ސުވާލަކީ އެ މީހުން އެ އަޖުރުތަކުން މަޙްރޫމް ވާނެތޯ؟ އަޖުރަކުން މަޙްރޫމެއް ނުވާނެ. އެމީހުންނެއް ހަމަ އެމީހުންނަށް ވެސް އެ ޒިކުރަށް ކަނޑައެޅިފައިވާ، މިސާލަކަށް އަޖުރެއް ކަނޑައެޅިފަ ވަންޏާ، އެ އަޖުރު އޭނާ ލިބިގެން ދާނެ. ދެން މިސާލަކަށް މާނައަށް ވިސްނާގެން ކީމާ ވާ ގޮތަކީ އޭނާ އިތުރަށް އިޚްލާޞްތެރިކަން ބޮޑުވެގެން އެބަދޭ. އެކަމަށް އިންނަ ޚުޝޫޢަތްތެރިކަން ބޮޑުވެގެން އެބަދޭ. އެކަމަށް ވިސްނާ ފިކުރު ކުރުން، ފިކުރު ކުރީމާ، އީމާންތެރިކަން ތަންކޮޅެއް ތާޒާވެގެން ދާނެ. އެކަހަލަ ބައިވަރު ކަންތައްތަކެއް އެބަ އުފެދިގެން ދޭ، އެޔަށް ވިސްނީމާ. އެހެންމާ އެ އިތުރުވެގެން އެދާ ކަންތައްތަކަށް ކޮންމެ ގޮތެއް ވިޔަސް އިތުރު އަޖުރު އިންނާނެތާ. އެހެން ވާނެ. އިތުރު އަޖުރު އިންނާނެ. އެހެންމާ އެގޮތުން ލިބޭ އިތުރު އަޖުރު އެއީ. އެ ޒިކުރަށް ހަމަ އެ އަޖުރެއް ކަނޑައެޅިފަ ވާނަމަ އެ އަޖުރު ލިބޭނެ. އެ ޒިކުރު ކުރީމާ އެ ވިސްނާ ފިކުރުކޮށްގެން ކިޔެވި ކަމުގަ ވިޔަސް އަދި ވިސްނާ ފިކުރު ނުކޮށް އެ ޒިކުރު ކުރި ކަމުގަ ވިޔަސް. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ނިޢުމަތަށް ޙަރާމްކޯރު ވުމަކީ ކޮބައިތޯއޭ؟ އާދެ، ދެންމެ އަޅުގަނޑުމެން ތި ސުވާލުގެ ޖަވާބު އަސްލު ދީފީމު. އެއީ، މޫސާގެފާނުގެ ސުވާލަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޖަވާބު ދެއްވީ، إن عصيتني فقد كفرتني، ތިމަން ﷲ އަށް ކަލޭގެފާނު އުރެދިވަޑައިގެންފި ކަމުގަ ވާނަމަ، އެއީ ތިމަން ﷲ ގެ ނިޢުމަތްތަކަށް ޙަރާމްކޯރުވުމަކީ. މާނައަކީ ﷲ އަށް އުރެދުން. ﷲ އެ ނިޢުމަތްތައް އެ ދެއްވަނީ، ދެއްވީމާ ﷲ އަށް ޝުކުރު އަދާކުރަން މިއޮތީ އަންގަވާފަ. މާނައަކީ ﷲ އެންގެވި ގޮތަށް އުޅޭށޭ ތިބާ، ﷲ ނަހީ ކުރެއްވި ކަންތަކުން ތިބާ ދުރުވާށޭ. އެއީ ޝުކުރު އަދާކުރުމަކީ. ދުލުން އަލްޙަމްދުލިއްލާހް އެހެން ބުނުމެއް ނޫން. އެ ޢަމަލާވެސް ގުޅިފަވާ ކަމެއް އެއީ ޝުކުރަކީ އެއީ. އެހެންމާ ﷲ އެންގެވި ގޮތަށް އުޅުމާ، ﷲ އަމުރު ކުރެއްވި ކަންތައް ކުރުމާ، ނަހީ ކުރެއްވި ކަންތައްތަކުން ދުރުވުން، އެއީ ޝުކުރު އަދާކުރުން، އެކަލާނގެ ނިޢުމަތްތަކަށް ޙަރާމް ކުރުމަކީ، އެކަލާނގެ ނަހީ ކުރެއްވި ކަންތައް ކުރުން، އަދި އަމުރު ކުރެއްވި ކަންތައްތައް ނުކުރުން. އެއީ. އާދެ. ދެންމެ ސުވާލަކީ، ހޯމަ އަދި ބުރާސްފަތި ދުވަހު ސުންނަތް ރޯދަ ހިފަން ފަށާފި ނަމަ، ޤަވާއިދުން ހުއްޓާނުލާ އެކަން ކުރަން ޖެހޭނެތޯއޭ؟ އާދެ، އެއީ ﷲގެ ޙަޟްރަތަށް އެންމެ ލޮބުވެތިކަން ބޮޑު ގޮތް އެއީ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، أحب الأعمال إلى الله أدومها. ﷲގެ ޙަޟްރަތަށް އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ ޢަމަލަކީ، އެ ޢަމަލެއްގެ މަތީގައި ޢަމަލު ކުރާ މީހާ ދެމިހުންނަ ޢަމަލެއް. އެހެންމާ އެ ޢަމަލު ކުރުންމަތީ ދެމިހުރުން އެއީ ﷲ ލޯބިވޮޑިގަންނަވާ ގޮތް އެއީ. އެކަން ދެ ދުވަހަކު ދެ ތިން ފަހަރު ކޮށްލާފަ ދޫކޮށްލުމެއް ނޫން. އެހެންވެގެން ޢަބްދުﷲ ބުނު ޢުމަރަށް ވެސް ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރެއްވީ، ކަލޭގެފާނު އެފަދަ މީހަކަށް ނުވާށޭ، ދަމު ނަމާދު ކުރަން ފަށާފަ ދޫކޮށްލާ މީހަކަށް ނުވާށޭ ދަމު ނަމާދު ކުރުން. އެ ޢަމަލުމަތީ ދެމިހުރެވޭތޯ މަސައްކަތް ކުރާށޭ. އެއީތަ ސާބިތުވުމަކީ. އޭރު ސާބިތުވުން ކަމެއްގެ މަތީ، ހެޔޮ ޢަމަލެއްގެ މަތީގެ ސާބިތުވުން އެއީ ބާއްޖަވެރި ކަމަކީ އަސްލު. އެކަން ކޮށްލާ ދޫކޮށްލުމެއް ނޫން. އެކަން ކޮށްލާ ދޫކޮށްލީމަކާ އޭގެ މާ ބޮޑު ފައިދާއެއް ނެތް ހަގީގަތުގަ. އެކަން ބަރާބަރަށް ސަވާބު އަޖުރު ލިބެމުންދާނެ އިތުރަށް. އޭނަ ކުރާވަރަށް ވުރެ އިތުރަށް އަޖުރު ލިބެމުންދާނެ އެ ޢަމަލުގެ މަތީގަ އޭނަ ދެމިހުރީމާ. ސަބަބަކީ އެ ދެމިހުރީމަ މި ވާގޮތަކީ އޭނަ އުޒުރެއް ދިމާވެގެން، ޝަރުޢީ އުޒުރެއް ދިމާވެގެން ކަން ނުކުރެވުނު ކަމުގަ ވިޔަސް، އޭނައަށް އެކަން ކުރެވުނު ކަމުގަ ލިޔެވިގެން ދާނެ. ﷲގެ ދަރުމަ، އެކަލާނގެ ފަޟުލުވަންތަވެރިކަން އެއީ. އެހެންމާ އޭގެ ފައިދާތައް އެހެރީ އޭގަ. އެހެންމާ އެ ޢަމަލެއްގެ މަތީގަ ދެމިހުރުން އެއީ ﷲ ލޯބިވޮޑިގަންނަވާ ގޮތް އަޅާގެ ކިބައިން. އެހެންމާ އެ ރަނގަޅު ގޮތެއް ނޫން އެއީކީ އެ ގޮތަށް ހިފަން ފަށާފަ ދޫކޮށްލުމެއް. ދެން މިތާނގަ ސުވާލު އުފެދެނީ އެ ކުރިވަރަށް އޭނާއަށް އަޖުރު، އެ ކުރިވަރު، އެ ހިފި ވަރުގެ އަޖުރު އޭނާ ލިބޭނެ. އެއް ހަފްތާ ހިފައިފި ކަމުގަ ވެއްޖެއްޔާ، އެ އެއް ހަފްތާގެ ހިފި ދެ ރޯދައިގެ ސަވާބު އޭނާ ލިބޭނެ. އާދެ، އެ އިޚްލާޞްތެރިކަމާއެކު އޭނާ އެކަން ކޮށްފި ކަމުގަ ވާ ނަމަ، ދެން އެއާ ޚިލާފުވާ އެ ބާޠިލް ވާ ފަދަ ކަމެއް އޭނާ ފަހުން ކޮށްފަ ނުވާ ނަމަ، އޭގެ އަޖުރު އިންނާނެ ސާބިތުވެފަ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އަޅުގަނޑުމެންގެ ކައިވެންޏަށް 5 އަހަރު މިވަނީ ވެފައި. ކައިވެނި ކުރި އިރު އަޅުގަނޑުގެ ރަނަށްވާ ފައިސާ ފަހުން ހަވާލުކޮށްލަން އަޅުގަނޑު އެދުނީމޭ. ނަމަވެސް ކައިވެނީގެ ރަން ފިރިމީހާ ދިން ހަނދާނެއް ނުވޭ. މިހާރު އެވާހަކަ ބުނާކަށް ނުކެރޭ. ދެން ހަދަންވީ ކިހިނަކުންތޯއޭ؟ އަދި މިހާރު ލާޒިމް ކަމެއް ނޫންތަ އޭނަ ގަދަކަމުން ފިރިމީހާ ގާތުން އަތުލުމެއް. މިހާރު އެ ރަން މިސާލަކަށް އޭނަ ހަނދާން ނެތި ފަހަރަކަށް ދީފަވެސް އޮވެދާނެ. މިސާލަކަށް އޭނާގެ އޮތްތޭ މާފް ކުރުމުގެ އިޚްތިޔާރު ވެސް. ރަން އަދި ނުދީ އޮތް ކަމުގަ ވިޔަސް އޭނާ މާފް ކޮށްލަފިއްޔާ އޭނާއަށް އެކަމުގެ އަޖުރު ލިބިގެން ދާނެ. މިހާރު އެ ޙަދީޘްގަ ވެސް މި އޮންނަނީ އެންމެ ބަރަކާތްތެރި، އެންމެ އުފާވެރި ފާގަތިވެގެންވާ ކާވެންޏަކީ އެ ކާވެންޏެއްގެ ރަން އެންމެ ކުޑަކޮށް ކިޔޭ ކާވެންޏެއް. އެއީ އެންމެ ބަރަކާތްތެރި ކާވެނި ހަގީގަތުގަ. ދެން އަދި އަނބިމީހާގެ ހައްގެއްތާ އެއީ ރަނަކީ އެއީ. އަނބިމީހާއަށް އެބައިން އެ ފިރިމީހާއަށްޓަކާ އެ ރަން މާފްކޮށްދިނުމުގެ ހައްގުވެސް. ފިރިމީހާގެ ހިތުގަ އަނބިމީހާ މެދުގަ ލޯބި އިތުރަށް އުފެދިގެން ދާނެ. އެ ލޯބިތާ އެއީ ކާވެނި ދަމަހައްޓައިދޭ އެއްޗަކީ ވެސް، އަދި ކާވެނި ބާއްޖަވެރިކޮށްދޭ އެއްޗަކީ ވެސް އެ ލޯބި. އެހެންމާ އެ ކަންތައްތައް ވެސް އިންނާނެ. އެހެންމާ އޭނާއަށް އެބައިން މާފްކޮށްދިނުމުގެ އިޚްތިޔާރު ވެސް. ދެން މިސާލަކަށް އޭނާ ހަމަ ބޭނުންވަނީ ރަން އޭނާ ފިރިމީހާ އަތުން. ހަމަ ބޭނުންވޭ އެބަ އޭނާ. ދިން ހަނދާނެއް ވެސް ނުވޭ. ނުދޭކަން ވެސް ޔަގީނެއް ނޫން. އޭގެ އެންމެ ރަނގަޅު ގޮތަކީ އޭނާ މާފް ކުރުންތާ. ދީފަ ވެސް އޮވެދާނެ ފަހަރެއްގަ. ދެން މިސާލަކަށް ދީފަ އޮވެއްޖެ ކަމުގަ ވާ ނަމަ އޭނާ ދެން އިތުރަށް އެ އަތުލަން މަސައްކަތް ކުރުން ވާނީ އެ ކާވެނީގެ ނަން އެޅޭ ހުރަހެއް ކަމަށް، އެ ފިރިމީހާގެ ހިތުގަ އޭނާ ދޭތެރޭގަ ފޫހިވުން އުފެދިގެން ދާ ކަމެއް ކަމުގަ ވެސް ވެދާނެ ފަހަރެއްގަ. ދެން އޭގަ ދެން މިސާލަކަށް ދެމީހުން ވާހަކަ ވެސް ދެއްކިދާނެ މިސާލަކަށް އެ ރުހުމުގަ، ތިމަންނަ ކަލޭ ދިނިން ހެއްޔޭ ރަން. ދެން މިސާލަކަށް ފިރިމީހާގެ ބަސް ވެސް އޭގަ ބަލާލާ މިސާލަކަށް އެގޮތަށް ބަލާލެވިދާނެ. ދެން އޭގެ އެންމެ ރަނގަޅު ގޮތްކަމުގަ އަޅުގަނޑަށް ފެންނަނީ ހަމަ އެ އަންހެން މީހާ މާފް ކޮށްލުން. ފިރިމީހާ ތެ ޚަރަދު އެ ކުރަނީ އަނބިމީހާއަށް. އޭނަ މުޅި އުމުރުގަ ދެން އިނދެގެން ހުރިހާ ތަނެއްގަ އެ ފިރިމީހާގެ ހައްގެއް، އަނބިމީހާ އަދާ ކުރަންޖެހޭ ހައްގެއްތާ އެއީ އޭނައަށް ޚަރަދު ކުރުން، އޭނަގެ ޚަރަދުތައް ބެލެހެއްޓުން. އޭނާ އެދަނީ ޚަރަދު ކުރަމުން އަނބިމީހާއަށް. އެހެންމަ ދެން އަނބިމީހާއަކަށް ނެތްތަ އެކަން ކުރުމުގެ އިޚްތިޔާރެއް އޭނާ ނުވަތަ އެކަން އޭނާ ކޮށްދިނުން އެއީ ބޮޑު ކަމަކަށް ވާން ޖެހޭނެތަ އޭނާ އެކަން މާފް ކޮށްލުން މިސާލަކަށް އަދި ދޭން އޮތް ކަމުގަ ވިޔަސް ނުދީ އޮތް ކަމުގަ ވިޔަސް މާފް ކޮށްލުން އެ އެންމެ ރަނގަޅު ގޮތް އެއީ. އޭނާ އަޖުރު ވެސް ލިބިގެން ދާނެ އިތުރަށް ވެސް އެ ލިބުނީތާއޭ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ގޯތި ގެދޮރު ދޫކުރުމުގަ މާ މުޅަވުމުގެ ސަބަބުން ގޯތި ގެދޮރު މިލްކު ކުރުމުން މަޙްރޫމްވެފައިވާ ފަރާތްތައް ހިމެނުމަކީ ﷲގެ ނިޔާ ފުރަގަސްދިނުން ކަމުގަ ވާނެތޯއޭ؟ ﷲގެ ނިޔާ ތީ އަދި ސުވާލު އެހާ ރަނގަޅެއް ނޫން ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. މިހާރު މާ މުޅަވުން ދިވެހިން މި ކިޔަނީ މިސާލަކަށް މީހަކު، އޭނާގެ ހުރި އަންހެން ދަރިއެއް. އަންހެން ދަރިއެއް އޭނާގެ ހުރި އަންހެން ދަރިފުޅުގެ ދަރި، އަންހެން ދަރިފުޅުގެ ދަރި. މިހާރު އޭނާ މަރުވުމުގެ ކުރިން އަންހެން ދަރި މަރުވީ. އަންހެން ދަރި މަރުވީ، އޭނާގެ މަރުވެއްޖިއްޔާ، ދެން އޭނާގެ މުދަލަކުން، މާނައަކީ އަންހެން ދަރީގެ ހުރި ދަރި، އޭނާގެ ވާނީ ކާފަ ނުވަތަ މާމައެއްތާއޭ. އޭނަ މަރުވެއްޖަކާ އޭނާގެ މުދަލަކުން އެ އަންހެން ދަރީގެ ދަރިޔަކަށް ނުލިބޭނެ، އެ ކުއްޖާ މާ މުޅަވާނެ. އެ ކުއްޖާ މާ މުޅަވާނެ. އެއީ އަންހެން ދަރީގެ ދަރިޔަކަށް އެ ވާރުތަވެރިންނެއް ނޫން އެއީކީއެއް. އަންހެން ދަރީގެ ދަރިން. އެކަމަކު ފިރިހެން ދަރީގެ ދަރިން އެ ވާރުތަވެރިން. ފިރިހެން ދަރީގެ ދަރިންނަކީ ވާރުތަވެރިން، އަންހެން ދަރީގެ ދަރިންނަކީ ވާރުތަވެރިންނެއް ނޫން. އޭތީގަ މިސާލަކަށް ސުވާލު އުފެދެނީ ﷲގެ މި ނިޔާ މީ އަދުލުވެރި ނިޔާއަކަށް ވާނެތޯ؟ އެ އަސްލު އެ ސުވާލަކީ. ތިގޮތަކަށް ނޫން ސުވާލު އަންނަން ޖެހޭ. އަސްލު މި ސުވާލަކީ އަދުލުވެރި ނިޔާއެއްތޯ؟ މިހާރު ޝަރީއަތުގަ ކަނޑައަޅުއްވާ މި އޮންނަނީ ނަސަބު މި ދެމިގެންދަނީ ފިރިހެނުންގެ ކިބައިން. ފިރިހެނުންގެ ކިބައިން ނަސަބު ދެމިގެން މިދަނީ. އެ ދެމެދަށް އަންހެނަކު ވަދެއްޖިއްޔާ ނަސަބު ކެނޑޭނެ. ނަސަބު ކެނޑިގެން ދާނެ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ދަރިންގެ ބެލެހެއްޓުމުގެ ޒިންމާ ލައްވާފަ މިވަނީ މުޅިންވެސް ފިރިހެނުންނަށް. އެމަ ފިރިހެނުންނަށް އޭތި އަންނާނީ މުދާ. އެ މައްޔިތާ މަރުވީމަ ވެސް އެ މުދާގެ ބޮޑުބައި މި އަންނަނީ ފިރިހެނުންނަށް. އެއީ ކީއްވެގެން؟ އަޅުގަނޑުމެން ވިސްނާލީމަ އެނގޭނެ ފިރިހެނުންނަށް ﷲ ޒިންމާތަކެއް ލައްވާފަ އެބަވޭ، މާލީ ޒިންމާތަކެއް. އެއީ އޭނަގެ ދަރިންނާ، އޭނަގެ ކާފަ ދަރިންނާ، އެ ތިބޭ ދަރިންފަތީގެ ކުދިންނަށް ޚަރަދު ކުރުމުގެ ޒިންމާ މި އަންނަނީ ފިރިހެނުންނަށޭ އާއިލާގެ ތިބޭ އަންހެނުންނަކަށް ނާންނާނެ. އެހެންމަ އަންހެނުންނަށް ލިބޭ ބައި އެންމެ މަދުވެގެން އެ ދިޔައީ. އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަދުލުވެރި ޙިކުމަތުގެ ދަށުން އެހެރީ އެ ބަހަންޖެހޭ ގޮތް ކީރިތި ޤުރުއާނުގަ ބަޔާން ކޮށްދެއްވާފަ އެހެރީ. އެމަ ފިރިހެނުން އެއީ ޚަރަދު ކުރުމުގެ ޒިންމާ ﷲ ލައްވާފަވާ މީހުންނަކީ. އެހެންވެގެން އެ މީހުންނަށް އެ ބައި ބޮޑުވެފައި އޮތީ ވާރުތަގެ ބައި. އެހެންވެގެން އަސްލު އެތާނގަ އަންހެން ކުއްޖަކު އެ ދެމެދަށް ވަނީމަ އޮތީ ނަސަބު ކެނޑިފަ. ދެން އެ ހިސާބުން ދެން އޭގެ ދަށަށް މި އަންނަ ދަރިންނަކަށް ނުލިބޭނެ އެ މަރުވާ މީހާގެ ވާރުތަ މުދަލެއް. ވާރުތަވެރިންނަކަށް އެމީހުން ނުވާނެ. މިހާރު ފިރިހެނުންގެ ފަތިން އެތަނަށް އަންހެނަކު ނުވަންނަ ހިނދަކު އެ ކިތަންމެ ދުރަކަށް ދިޔައަކަސް އެމީހުން ވާނެ ވާރުތަވެރިންނަށް. މިސާލަކަށް ދަރީގެ ދަރި، ދަރީގެ ދަރި، ދަރީގެ ދަރި. އެގޮތަށް ހުސް ފިރިހެނުން ތިބެންޏާ ހުރި އެ ކިތަންމެ ދަށަކަށް ދިޔައަކަސް އެމީހުން ދާނެ ވާރުތަވެރިންގެ ތެރެއަށް ދާނެ، އަސަބާގެ ތެރެއަށް. އެކަމަކު އަންހެން ދަރީން އެ ދެމެދަށް ވަންނައިރު ނަސަބު ކެނޑިގެން ދާނެ. ދެން އޭގެ ފަހަތަށް އަންނަ ކުއްޖަކު ވާރުތަވެރިޔަކަށް ނުވާނެ. މި ﷲ ނިންމަވާފަ އޮތް ގޮތް އެއީ. އެ އަޅުގަނޑުމެން ވިސްނާލީމަ އެނގޭ ބައިވަރު ކަންތައްތައް އޭގެ އެބަހުރި ﷲ ލައްވާފަ. އެއީ ދިރިއުޅުމުގެ ކަންތައްތަކުގެ އިސްބައެއްގެ ގޮތުގަ ﷲ ލައްވާފަ ވަނީ ފިރިހެނުން ކަމުގަ ވާތީވެ، އެ ކަންތައްތައް އެގޮތަށް ލައްވާފަ ވަނީ. އެކަލާނގެ ނިޔާއަކީ އަދުލުވެރި ނިޔާ، އެކަލާނގެ ޙިކުމަތްފުޅު އެންމެ އަދުލުވެރި ޙިކުމަތްފުޅު. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ވަރަށް ގިނައިން އަޑުއިވޭ ރަޙިމުގެ ގުޅުން ކެނޑުމަކީ ބޮޑުވެގެންވާ ފާފައެއްކަމަށް. އެކަމަކު އެ ގުޅުން ކެނޑެނީ ކިހިނެއް ކަންތައްތައް ކުރުމުން ކަމެއް ނޭނގޭ. ކޮބާތޯއޭ ރަޙިމުގެ ގުޅުން ކެނޑުމަކީ؟ އަދި އެ ގުޅުން އުފައްދަން ޖެހޭ މީހުންނަކީ ކޮބާތޯއޭ؟ އާދެ، ރަޙިމުގެ ގުޅުމޭ މި ކިޔަނީ ވިހެއުމުގެ ސަބަބުން އުފެދޭ ގުޅުން. ވިހެއުމުގެ ސަބަބުން އުފެދޭ ގުޅުން، އެ ވިހެއުމުގެ ސަބަބުން އުފެދޭ ގާތްތިމާގެކަން އެޔަށް މިކިޔަނީ ރަޙިމުގެ ގުޅުމޭ. މިސާލަކަށް، އެ މީހާގެ ދަރިން، އެއީ ރަޙިމުގެ ގުޅުމުން ގުޅިފައިވާ ބައެއް. މަންމަޔާ ބައްޕަ ރަޙިމުގެ ގުޅުމުން ގުޅިފައިވާ ބައެއް. އެއްބަނޑު އެއްބަފާ، އެއްބަފާ އެއްބަނޑު ކުދިން، އެއީ ރަޙިމުގެ ގުޅުމުން ގުޅިފައިވާ ބައެއް. އެ މީހުންނާ އެ ގުޅުން، އެއީ ރަޙިމުގެ ގުޅުމަކީ. އެ ގުޅުން ގާއިމް ކުރުމަށް މިއޮތީ އަންގަވާފަ ކީރިތި ޤުރުއާނުގަވެސް ﷲ އަމުރު ކުރައްވާފަ އޮތީ އެ ގުޅުން ގާއިމް ކުރުމަށް، އަދި އެ ގުޅުން ކަނޑާ މީހާ ސުވަރުގެވެސް ނުވަންނާނެ ކަމަށް ﷲ އޮތީ ބަޔާން ކޮށްދެއްވާފަ. އެމަ ދެން އަޅުގަނޑުމެންނަށް އިނގޭނެ ގުޅުން ކެނޑުމަކީ ކޮބާކަން. އެއީ އޭތި އަޅުގަނޑުމެން ބަލާނީ ގުޅުން ދެމެހެއްޓުމަކީ ކޮބާތޯ، ގުޅުން ކެނޑުމަކީ ކޮބާތޯ، އެ ބޮޑަށް އަޅުގަނޑުމެން ބަލާނީ ޢުރުފަށް. ޢުރުފަށް ބަލާނީ، ޢުރުފީ ގޮތުން، އެ މުޖުތަމަޢެއްގެ ގޮތުން ގުޅުން ކެނޑުމޭ މި ކިޔަނީ ކޮންކަހަލަ ކަންތައްތަކެއް ކުރީމަތޯ އަޅުގަނޑުމެން ބަލާނީ. ހަމަ އެފަދައިން ގުޅުން ގާއިމް ކުރުމޭ، ގުޅުން ދެމެހެއްޓުމޭ މި ކިޔަނީ ކޮންފަދަ ކަންތައްތަކެއް ކުރީމަތޯ، އޭތި އަޅުގަނޑުމެން ބަލާނީ އެ މުޖުތަމަޢަކަށް. އެ މުޖުތަމައެއްގަ އެ ގުޅުން ދެމެހެއްޓުމަށް އެ މީހުން ގަބޫލުކޮށްފައިވާ ކޮންމެ ކަމެއް އެއީ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ ކުރެވޭ ކަމެއްގެ ގޮތުގަ ބަލާނީ. އަދި އެ ގުޅުން ކެނޑުމަށް އެ މުޖުތަމައެއްގަ މީހުން ދެނެގެންފައިވާ ކޮންމެ ކަމެއް ބަލާނީ އެއީ ގުޅުން ކެނޑުމަށް ކުރެވޭ ކަމެއް ކަމަށް އަޅުގަނޑުމެން ބަލަން ޖެހޭނީ. އެއީ އެ ކަންތައް ބަލާ މިންގަނޑަކީ އަޅުގަނޑު ކޮންމެ މުޖުތަމައެއްގަވެސް އޭތި ސީދާ ޝަރީއަތުގަ ވަކި މިންގަނޑެއް ލައްވާފައެއް ނެތް. އޭތި އޮތީ އުރުފަށް ދޫކޮށްލައްވާފަ އޮތީ އެ ކަންތައްތައް. އެއީ ގުޅުން ކެނޑުމޭ މި ކިޔަނީ ކޮން ކަހަލަ ކަންތައްތަކަށްތޯ، ގުޅުން ދެމެހެއްޓުމޭ މި ކިޔަނީ ކޮން ކަހަލަ ކަންތައްތަކަށްތޯ، އެއީ އަޅުގަނޑު މުޖުތަމައުގަ މީސްތަކުން އެގޮތަށް ތައާރަފްވެފައިވާ ކަންތައްތަކަށް އަޅުގަނޑުމެން އޭތީގެ ރިއާޔަތް ކުރަން ޖެހޭނީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ގޮނޑީގަ އިށީނދެ އިނދެ ނަމާދު ކުރާ މީހާ ސަޖިދާގަ ދެއަތް ބާއްވަން ޖެހޭނީ ކޮންތާކުތޯއޭ؟ އާދެ، އޭނަ ފަސޭހަ ތަނެއްގަ. މިހާރު އަސްލު ކޮޅަށް ހުރެގެން ނަމާދު ކުރުމަށް ކުޅަދާނަވެގެން ނުވާ މީހާ މި އިންނަނީ އިށީނދެ އިނދެގެން ނަމާދު ކުރަން އަންގަވާފަ. ދެން އިށީނދެ އިނދެގެން ނަމާދު ކުރާއިރު ކޮޅަށް ހުރެގެން ނަމާދު ކުރާއިރުގަ އެ ހުރިހާ ހަރަކާތްތަކެއް ބަހައްޓާ ގޮތަކަށް ނޫން އެ ހަރަކާތްތައް ބެހެއްޓޭނީ އިށީނދެ އިނދެގެން ކުރާ މީހާ. އެމަ އިށީނދެ އިނދެގެން ނަމާދު ކުރާއިރުގަ އެ ހަރަކާތްތައް އެ އިށީނދެ އިނދެގެން ކުރާ ގޮތާ އެކަށީގެންވާ ގޮތެއްގަ އޭނާ އެ ހަރަކާތްތައް ކުރާނެ. އަތްވެސް ބާއްވާނީ އިށީނދެ އިނދެގެން އަތް ބާއްވަން އެކަށީގެންވާ ގޮތެއްގަ. އެގޮތަށް ބަހައްޓާނީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އަލް ވަލާ ވަލް ބަރާގެ މާނަޔަކީ ކޮބައިތޯއޭ؟ އަލް ވަލާ ވަލް ބަރާ، އޭގެ މާނަޔަކީ އެއީ ﷲ އަށްޓަކާ ގުޅުން ދެމެހެއްޓުމާ، ﷲ އަށްޓަކާ ގުޅުން ކެނޑުން. އެއީ ކުރު ގޮތަކަށް ބުނާނަމަ. ދެން އޭގެ ބޮޑެތި ފޮތްތައް ޢިލްމުވެރިން ލިޔުއްވާފަ އެބަހުރި. އެއީ ޢަޤީދާއާ ގުޅުން ހުރި ކަމެއް އެއީ. މިހާރު ﷲ އަށްޓަކާ މީހަކާ ގުޅެންޏާ ގުޅެން ވެސް ޖެހޭނީ. މީހަކާ ރަޙްމަތްތެރިވާން ޖެހޭނީ ﷲ އަށްޓަކާ، ދުނިޔަވީ ފައިދާތަކަކަށް ބަލާފައެއް ނޫން. ﷲ އަށްޓަކާ މީހަކާ ރަޙްމަތްތެރިވާން ޖެހޭނީ. އެ ﷲ އަށްޓަކާ ރަޙްމަތްތެރިވުމަކީ، އެ މީހާގެ ދީންވެރިކަމާ، އެ މީހާގެ ރިވެތި އަޚްލާޤާ، މި ކަންތައްތަކަށް ބަލާފަ އޭނާ ދެކެ ލޯބިވުން، އޭނާޔާ ރަޙްމަތްތެރިވުން. އެއީ އަލްވަލާ. ދެން އަލްބަރާ މި އިންނަނީ ދުނިޔަވީ ޒާތީ ޢަދާވަތްތެރިކަމަކަށްޓަކާ، ރުޅިވެރިކަމަކަށްޓަކާއެއް ނޫން މީހަކާ ރުޅިވާން ޖެހޭނީ. ﷲ އަށްޓަކާ ރުޅިވާން ޖެހޭނީ. އެ ރުޅިވެރިކަމަކީ އެއީ އެ މީހާގެ ހުރި ދީނަށް ނަފްރަތްތެރިވުމާ، ދީނީ ކަންފުޅެއް އޭނާގެ ކިބާގަ ނެތުމާ، ދީނީ ކަންތައްތަކާ ދުރުވެ ހުރުމާ، ނުވަތަ އޭނާގެ ކިބާގަ އަޚުލާގީ ރިވެތި ސިފަތައް ނެތުމާ، މިކަންކަމަށްޓަކާ އޭނާ ރުޅިވުން. މިކަންކަމަށްޓަކާ ރުޅިވުން އެއީ ﷲ އަށްޓަކާ ރުޅިވުމަކީ، އެއީ އަލްވަލާ ވަލްބަރާއަކީ. ދެން އޭތި ވަރަށް ތަފްސީލުކޮށް ދާނެ. ޢިލްމުވެރިންގެ އެބަހުރި ބޮޑެތި ފޮތްތައް ލިޔުއްވާފަ އޭގެ ދަށުން ދަލީލުތަކާ އެއްޗެހި ގެންނަވާ. ދެން އޭތި ތަންކޮޅެއް ތަފްސީލުކޮށް ދެންޏާ ވަރަށް ދިގު ދާނެ އެ ވާހަކަ. ކުރު ގޮތަކަށް ބުނާ ނަމަ މި ވަރުން އަޅުގަނޑުމެންނަށް ވިސްނެން ޖެހޭނެ. މީކަން މި ތި އިންނަން ޖެހޭނެ ކޮންމެ މީހެއް ކިބާގަވެސް. އަލްވަލާ ވަލްބަރާ. ކޮންމެ މުސްލިމެއް ކިބާގަ އެބައި އިންނަން ޖެހޭނެ. މިހާރު މިސާލަކަށް އެބައި ނެތުމުގެ ސަބަބުންނޭ އަޅުގަނޑުމެން މިއަދު މުސްލިމުން ގޮތުގަ މި ތިބެނީ. އެކަމަކު އަޅުގަނޑުމެން ލޯބި މި ވަނީ ޣައިރު މުސްލިމުން ދެކެ، ފިލްމު ސްޓާރުން ދެކެ، ކުޅުންތެރިން ދެކެ، ފަންނާނުން ދެކެ އެކަހަލަ. އެ ބާވަތުގެ މީސް މީހުން ނަމޫނާއަކަށް މި ބަލަނީ އަޅުގަނޑުމެން. އެ މީހުންގެ ފޮޓޯތައް މި ގެންގުޅެނީ. އެ މީހުން ކަންތައްތައް ކުރާގެ މީހުންގެ ހަރަކާތްތައް ހުންނަ ގޮތް އަޅުގަނޑުމެން ކޮޕީ މި ކުރަނީ. އެ ކަންތައްތައް ކުރެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ. އެއީ އަލްވަލާ ވަލްބަރާ ނެތީމަ އެހެން އެވަނީ. އެކަމަ އަލްވަލާ ވަލްބަރާ އިންނަން ޖެހޭނެ. އޭތި އޭގެ އެކަމާ ގުޅިގެން ސުވާލު އަންނާނެ އެ ގިޔާމަތް ދުވަހުގަ އެ ކަމުގެ މައްޗަށް ހިސާބު ބެއްލެވޭނެ ގިޔާމަތް ދުވަހުގަ. އެމަ އެ ކަންތައްތަކަށް ވިސްނަން ޖެހޭނެ. މުސްލިމެއް ކަމުގަ ވެއްޖެ އެބަ އިންނަން ޖެހޭނެ އަލްވަލާ ވަލްބަރާ، ﷲ އަށްޓަކާ ރަޙްމަތްތެރިވުމާ، ﷲ އަށްޓަކާ ގުޅުން ކެނޑުން. އެކަން އިންނަން ޖެހޭނެ ކޮންމެ މުސްލިމެއް ކިބާގަވެސް. އެމަ ދީނާ ދުރު މީހުންނަކާ ގުޅުން ބަހައްޓާގެން ނުވާނެ ހަގީގަތުގަ. ހަމައެކަނި ގުޅުން ބެހެއްޓުން ހުއްދަވެގެންވާ ބައެއް ކަންތައްތައް އެ މަސްލަހަތަށްޓަކާ އެފަދަ ބައެއް ކަންތައްތަކުގަ ނޫނިއްޔާ އެމީހުންނާ ގުޅުން ބަހައްޓާގެން ނުވާނެ. އެމީހުންނާ ގުޅުން ކަނޑާލަން ޖެހޭނެ، ﷲ އަށްޓަކާ ގުޅުން ކަނޑާލުން. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އަޅުގަނޑު ދަންނަ މީހަކު ކުރާ ކަމަކީ، ރާއްޖެއިން ބޭރުގަ ހުންނަ ބައެއް ފިހާރަތަކަށް ގޮސް، އެތަނުގަ ހުންނަ އެއްޗެހީގެ ފޮޓޯ ނަގާ، ސޯޝަލް މީޑިއާއަށް ލާފަ، ރާއްޖޭގެ އަގަށް ކޮންވާޓުކޮށްފަ، ފައިދާ ލުމަށްފަހު އަގު ޖަހާފަ، ޕްރީ އޯޑަރަށް ލިބޭނެ ކަމަށް ޖަހަނީއޭ. އެއްޗެއް ހުންނަނީ އެ ފިހާރާގައްޔޭ. އަޅުގަނޑުގެ ސުވާލަކީ، އެ މުދާ ނުގަނެ ތަނެއްގަ ހުންނަ މުދާ އެގޮތަށް ވިއްކަން ޖެހިދާނެތޯއޭ؟ އަޅުގަނޑަށް އެނގިފައި އޮތް ގޮތުގަ ވިއްކޭނީ އަތުގަ ހުންނަ އެއްޗެކޭ. މިކަން ސާފުކޮށްލަ ދެއްވުން. އާދެ، ހުއްދައެއް ނުވާނެ. އެމީހެއްގެ މިލްކުގަ ނެތީހެން އެ ވިއްކައެއް ނުލެވޭނެ. އެކަހަލަ ބައިވަރު ވިޔަފާރިތައް ވަނީ މަނާ ކުރައްވާފަ. އެ މިސާލަކަށް ކަނޑުގަ އޮންނަ މަހެއް ވިއްކައެއް ނުލެވޭނެ. ޖައްވުގަ އުދުހެމުންދާ ދޫންޏެއް ވިއްކައެއް ނުލެވޭނެ. އޭނާގެ މިލްކުގަ ހުރި އެއްޗިއްސެއް ނޫން އެއީކީއެއް. އެމަ އެއީ އަދި އޭނާ އެ ފިހާރައެއްގަ ހުރި އެއްޗިއްސެއް ފޮޓޯ ނަގާފަ، އޭނާ އެ ފޮޓޯ މި ލަނީ. މިހާރު މި ސޯޝަލް މީޑިއާ ތައާރަފްވެގެން ގޮސް އެ ފޮޓޯ ލާފަ މިބުނަނީ މިއްޗި މި އަގުގަ ތިމަންނަ އަނެކެތި ކޮށްދޭނަމޭ. އޭނާގެ އަތަކު ނެތް އަދި އެ. އޭނާ ލާރި ދިނީމަ އޭނާ ތަނަކުން ގަނެފަ އޭނާ މި ދެނީ. އެމަ އެ ގޮތަކަށް ވެސް އޭނާ، އޭނާގެ މުދަލުގެ ގޮތުގައި އޭނާ ވިއްކައެއް ނުލެވޭނެ. އެކަމަކު އޭތި ހުއްދަވާނެ ގޮތަކީ އޭނާ އޭގެ ހަގީގަތް ބުނެދޭން ޖެހޭނެ. ތިމަންނަ މީތި އޭނާއަށް ހަމަ ފޯރުކޮށްދޭނަމޭ ތިމަންނަ އަމާނާތްތެރިކަމާއެކު ތިމަންނަ މި ތަންތަނުން ގަނެފަ ތިމަންނަ އޭތި ވިޔަފާރީގެ އުސޫލުން ތިމަންނަ އޭތި އެބަ މީހުންނާ ހަމައަށް ފޯރުކޮށްދެމޭ. އެގޮތަށް އޭގެ ހަގީގަތް ބަޔާން ކޮށްފަ އޭނާ އެކަންތައް ކުރޭ. އޭރުން ވާން ދަރަންޏަކަށް އޭނާ ދޭ ފައިސާ އެގޮތުން. އެގޮތަށް އޭނާ ހަގީގަތް ބަޔާންކޮށްފަ މީސްތަކުން އެއްބަސް ވެއްޖެ މައްސަލައެއް ނެތް، ދަރަންޏެއް ގޮތުގަ އޭނާ އޭތި ހަވާލުވެވިދާނެ. އެކަމަކު އޭނާގެ މުދަލެއް ގޮތުގަ އޭތި ވިއްކައެއް ނުލެވޭނެ. އޭނާއަށް މިލްކު ނުވާ އެއްޗެއް. އޭނާގެ މިލްކިޔާތުގަ ނެތް އެއްޗެއް އޭނަކަށް ވިއްކައެއް ނުލެވޭނެތާ ކޮންމެ ގޮތެއް ވިޔަސް. އާދެ. އާދެ، އެ މަނާ ވިޔަފާރިއެއް އެއީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ވަރިކުރީ ރުޅިއައިސްގެން ކަމަށް ބުނެ ހުވާ ކުރުމުން، އެއީ ވަރިއެއް ނޫން ކަމަށް ފެމިލީ ކޯޓުގެ ގާޒީ ނިންމާފިއޭ. މި ނިންމުން ވާނެތޯއޭ ރަނގަޅު ނިންމެވުމަކަށް؟ އާދެ، ދެން ގާޒީ ތާ އެ ނިންމީ ކޮންމެ ގޮތެއް ވިޔަސް. އޭނާއަށް އެ އިޚްތިޔާރު އޭނާ ދެން ބަލާ ކަންތައްތަކެއް ބަލާފަ އަދި އޭނާ ޔަގީން ކުރުވަން ވެގެން އޭނާ މިސާލަކަށް ހުވާ އެ ކުރުވީ އޭނާ ލައްވާ. ދެން އެ ފާފަވެރިވާނީ ގާޒީ މައްސަލައެއް މިސާލަކަށް ހުކުމް ކުރުމުގެ އިނދެއްޖެ ގާޒީ އޭނާ ދޮގު ހަދާފި ކަމުގަ ވެއްޖެ އެ ވަރި ކުރި މީހާ، ފިރިމީހާ ކުށްވެރިވާނީ. އޭގަ އަނބިމީހާކަށް އެއްވެސް މައްސަލައެއް ނެތް އެއަކު. އާދެ، އެހެންމާ އޭގަ މިސާލަކަށް ރުޅިއައިސްގެން އޭނާގެ ހެޔޮ ވިސްނުން ފިލައިގެން ދާވަރަށް، ވިސްނުން ފިލައިގެން ދާވަރަށް ރުޅިއައިސްފަ ހުންނަ މީހާ ކުރާ ވަރި އެއީ ވަރި ނޫން ކަމަށް އެ ހަދީސް އައިސްފަ އެބައިން. އެ ސިކުނޑި ފަރުދާވެގެން ދާ ކަމެއްތާ ރުޅިއަކީ އެއީ، އެ ވަކި ހިސާބަކަށް ދިޔާމަ. އެއީ ހަމަ އެއްކަލަ އޭތި އެބަ ހުރި ޤިޔާސް ވެސް ކުރެވިފަ. އަދި އެ ހަދީސް އެއްފަރާތުގަ މިސާލަކަށް ބޭއްވި ކަމުގަ ވިޔަސް ޤިޔާސް ކުރެވިފަ އެބަ ހުރި މިސާލަކަށް އެއީ މަސްތުވެފަވާ މީހާ، އެ ހަމަ ބުއްދި ފިލައިގެން ގޮސްފަވާ މީހާގެ މައްޗަށް. އޭނާ ކުރާ މުއާމަލާތްތައް ޞައްޙަވެގެނެއް ނުވޭ. އޭނާގެ މައްޗަށް ޤިޔާސް ކުރެވިފަ އެބަ ހުރި. ހަމަ އެފަދައިން ހަދީސްގެ ވެސް އަންނަނީ ވިސްނުން ފިލައިގެން ދާވަރަށް ރުޅިއައިސް ހުންނަ މީހާ ކުރާ ވަރި އެއީ ވަރިއެއް ނޫން ކަމަށް. އެހެންމާ އެ ގޮތަށް އެ ހިސާބަށް ގޮސް އެކަމަކު އެ މީހާ ކިޔާ އެއްޗި އެނގޭ ވަރަށް އަންނަ ރުޅި އެ ކުރެވޭ ކަންތައްތައް ހިމެނޭނެ. އެ ވަރަށް ރުޅި އައިސްގެން. އެ ވަރަށް ރުޅި އައިސްގެން ނޫނީ އެކަ ވަރިއެއް ނުކުރާނެތާ. ވަރި މި ކުރަނީ ކޮންމެސް ވަރަކަށް ރުޅި އައިސްގެން. މިސާލަކަށް ހަމަ ކޮންމެ ރުޅިއެއް، މިސާލަކަށް އަންނަ ކޮންމެ ރުޅިއެއް، އެއީ އެ ރުޅީގެ ސަބަބުން ކުރާ ވަރި ވަރި ނޫން ކަމަށް ބަލައިފިއްޔާ ދެން ވަރި ވާނެ މީހަކު ނޫޅޭނެ. ވަރިއެއް ތަންފީޒެއް ނުވާނެ އޭރަކަށް. އެއީ ގިނަ ފަހަރަށް އަނބިމީހާ ވަރި މި ކުރަނީ ފިރިމީހާ ކޮންމެސް ކަމަކާ ރުޅި އައިސްގެން. ރުޅި އައިސްގެން މި ކުރަނީ. އެކަމަކު އެ ރުޅި އަޅުގަނޑު ބަލަން ޖެހެނީ ތަންދޮރު ފިލާވަރަށް ރުޅި އައިސްތޯ ހުރީ، ނޫނީ ކިޔޭ ނުކިޔޭ އެއްޗެއް އެނގޭވަރަށް ވަރު ވޭތޯ. ކިޔޭ ނުކިޔޭވަރު އެނގޭވަންޏާ، އެނގޭވަރު ވާ ކަމުގަ ވެއްޖިޔާ، އެ ރުޅިއަކުން އެއްވެސް އަސަރެއް ނުކުރާނެ. ހަމަ ކުރާ ވަރި ވަރިއަށް ވާނެ. ދެން މިސާލަކަށް އޭނާ އެ ބުނީތަ ތިމަންނަ ވަރަށް ގަދައަށް ރުޅި އައިސް ތިމަންނަ ހެދޭނެ ހެދެން ނޭނގޭ ވަރު ވެފައޭ އެ ގަޑީގަ ހުރީ ތިމަންނަ. އެގޮތަށް އޭނާ ހުވާ ކުރީ، ހުވާ ކުރީމާ މިސާލަކަށް ގާޒީ ނިޔާ ކުރީ އެ ވަރިއެއް ނޫން ކަމަށް. އެހެންވީމާ ދެން އެތާނގަ އެ ހުވާވެސް ކުރުވައިފި ދެން އެ ފިރިމީހާ އެ ކުށްވެރިވާނީ. އޭގަ އޭނާ ފާފަވެރިވާނީ. އެ ހުވާވެސް ކޮށްފިތާ އޭނަ ލައްވާ އެތެ ޔަގީން ކުރުވާން. ދެން ގާޒީ އެ ނިންމީ ވަރި ނޫން ކަމަށް. އެހެންމާ ދެން އަނބިމީހާކަށް ނެތް އެއްވެސް ފާފައެއް އޭގަ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ފާތިޙާ ސޫރަތް ނުލިބޭ މީހާޔަށް ނަމާދުގެ ރަކުޢަތް ނުލިބޭނެ ކަމަށް އިމާމް ބުޚާރީ ވިދާޅުވެފައިވާ ކަމަށް ވޭ. ޖަހުރުކޮށް ކިޔަވާ ނަމާދުތަކުގަ އިމާމް މީހާ ފާތިޙާއަށްފަހު ޤުރުއާން ކިޔަވަން ހުއްޓާ ދެވޭ މީހާ ފާތިޙާ ސޫރަތް ކިޔުން ރަނގަޅުވާނެތޯއޭ؟ މިހެން މި ބުނީ އިމާމް މީހާ ޤުރުއާން ކިޔަވަމުން ދާއިރު ކަނުލާ އަޑުއަހަން ޖެހޭނެ ކަމަށް އައިސްފަ ވާތީއޭ. އިމާމް ބުޚާރީގެ މި ރައުޔަށް ޢަމަލު ކުރާނީ ކިހިނަކުންތޯއޭ؟ އާދެ، އަޅުގަނޑުމެން މި އެޕިސޯޑުތަކުގަ ދެން އަޅުގަނޑަށް އެޕިސޯޑުގެ ނަންބަރެއް ހަނދާނެއް ނެތް، ވަރަށް ތަފްސީލުކޮށް ތި މައްސަލަ އަޅުގަނޑު އިންނާނެ ބަޔާން ކޮށްދީފަ. ސޫރަތުލް ފާތިޙާ ނޫން ސޫރަތެއް އިމާމް މީހާގެ ފަހަތުން ކިޔެވުން ހުއްދަވެގެން ނުވަނީ. މާނައަކީ ނަމާދުގަ ޤުރުއާން ކިޔެވޭއިރުގަ ކަނުލާ އަޑު އަހާށޭ، ހަނު ތިބޭށޭ އޮތީ އަންގާފަ ޤުރުއާނުގަ، وإذا قرئ القرآن فاستمعوا له وأنصتوا لعلكم ترحمون. ނަމާދުގަ ޤުރުއާން ކިޔެވޭ ހިނދުގަ ތިޔަބައިމީހުން ކަނުލާ އަޑު އަހަން ތިބޭށޭ، އަދި ހަނު ތިބޭށޭ، އެއްޗެކޭ ނުކިޔާ. އެއީ ސޫރަތުލް ފާތިޙާ ފަހުގަ ކިޔެވޭ ސޫރަތް. ސޫރަތުލް ފާތިޙާ ބެހޭގޮތުން ވަކިން ޙަދީޘް އައިސް އެބައިން، ތިޔަބައިމީހުން އިމާމް މީހާގެ ފަހަތުގަ ނުކިޔަވާށޭ ސޫރަތުލް ފާތިޙާ ފިޔަވާ. އެމަ ސޫރަތުލް ފާތިޙާ ކިޔެވޭނެ އިމާމް މީހާ ސޫރަތް ކިޔަވަމުން ދިޔަޔަސް. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ދޮން ޤުރުއާން އޮޅުނީ. އޮޅިގެން ކުރިޔަކަށް ނުދިޔަ. އެކަލޭގެފާނު ނަމާދުކޮށް އަވަދިވެވަޑައިގެން، އަޞްޙާބުބޭކަލުންނަށް ކުރިމަތިލައްވާ އެބޭކަލުންނަށް ދެންނެވީ، لعلكم تقرؤون خلف إمامكم، ފަހަރެއްގަ ތިޔަބައިމީހުން އިމާމް މީހާގެ ފަހަތުގަ ކިޔެވި ކަމުގަ ވެދާނެ. އެމީހުން ދެންނެވީ އާދެ ކިޔަވައިފީމޭ. ދެންނެވީ ތިމަން ކަލޭގެފާނު ވެސް ހިތްޕުޅާ ތިމަން ކަލޭގެފާނު ވިދާޅުވެއްޖައިމޭ، ތިމަން ކަލޭގެފާނު މި ޤުރުއާން އޮޅެނީ ކީއްވެގެން ބާއޭ ތިމަން ކަލޭގެފާނު މައްޗަށް ބާވާލެވުނީ. އެއީ އެހެންވެގެންނޭ ތިޔަބައިމީހުން އިމާމް މީހާގެ ފަހަތުން ކިޔެވީމައޭ ތިމަންނަގެ އޮޅުނީ. އެމަ لا تقرؤوا إلا بفاتحة الكتاب. ތިޔަބައިމީހުން އެގޮތަށް ކަންތައް ނުކުރާށޭ ސޫރަތުލް ފާތިޙާ ފިޔަވާ. އެމަ ސޫރަތުލް ފާތިޙާ ކިޔެވޭނެކަން މި ޙަދީޘުން މި އެނގެނީ، އިމާމް މީހާ ޤުރުއާން ކިޔަވަމުން ދިޔަޔަސް، އެ ކަނުލާ އަޑުއަހާށޭ އޮތީ ސޫރަތުލް ފާތިޙާ ފަހުގަ ކިޔެވޭ ސޫރަތް، އެ ސޫރަތް ފަހަތުން ކިޔަވައިގެން ނުވާނެ. މާނައަކީ އެ ސޫރަތް އިމާމް މީހާ އެއްކޮށް ކިޔަވައިގެން ނުވާނެ. ސޫރަތުލް ފާތިޙާ އެ ސޫރަތް ކިޔަވަމުން ދާ ވަގުތުގަ، ނަމާދަށް އައިސް ބައިވެރިވެވޭ މީހާ ސޫރަތުލް ފާތިޙާ ކިޔަވަން ޖެހޭނެ. އެއީ ރުކުނެއް ނަމާދުގަ. އެހެންމާ ސޫރަތުލް ފާތިޙާ ކިޔުމުގަ އެ ނީންނާނެ އެކަމާ ފުށުއަރާނެ މައްސަލައެއް އެއަކު. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ނިދުމުގެ ކުރިން ދެއަތްތިލަ ގާތްކޮށް، އިޚްލާޞް، ފަލަގި، ނާސް ސޫރަތް ކިޔަވާ، އަތަށް ފުމެލާނީ ކިޔެވުން ފެށުމުގެ ކުރިންތޯ ނުވަތަ ކިޔެވުން ނިންމާފަތޯ؟ މިފަދައިން ގައިގަ އަތް ހިންގާނީ ތިން ފަހަރުތޯ ނުވަތަ ކޮންމެ މި ތިން ސޫރަތް ކިޔަވާ ވަކިން، ކޮންމެ ސޫރަތެއް ކިޔަވާ ވަކިން ތިން ފަހަރު ގައިގަ އަތް ފިރުމާނީތޯއޭ؟ މީގެ ރަނގަޅު ގޮތަކީ ކޮބާތޯ؟ އާދެ، މިހާރު ޙަދީޘްގަ މި އިންނަނީ އެ ދެ ސޫރަތް ކިޔަވާ، އަތަށް ކިޔަވާފަ. އަތަށް ކިޔަވާފަ ފުމެލާށޭ. އަތަށް ކިޔަވާފަ އަތަށް ފުމެލާށޭ، ދެން ގައިގެ ކުޅަދާނަވެގެން ހިސާބެއްގަ ފިރުމާލާށޭ. މިހާރު ޙަދީޘުން އެބަ ދޭހަވޭ ފުރަތަމަ ކިޔެވި ކަމަށްވެސް، އަދި ކިޔަވާފަ ފުމެލި ކަމަށްވެސް އެބަ ދޭހަވޭ. އެހެންކަމުން ޢިލްމުވެރިން ވިދާޅުވަނީ ކިޔަވާފަ ފުމެލިޔަސް، އަދި ފުމެލާފަ ކިޔެވިޔަސް މައްސަލައެއް ނެތޭ. ފުމެލާފަ ކިޔެވިޔަސް މައްސަލައެއް ނެތް. ދެގޮތްވެސް ހަމަ ޞައްޙަ. ދެގޮތްވެސް ޞައްޙަ. އެއީ ޙަދީޘުން އެބަ ދޭހަވޭ ގޮތަށް ދެއަތަށް ފުމެލާފަ ކިޔެވުން ވެސް، އަދި ކިޔަވާފަ ފުމެލުން ވެސް. ދެން އޭގަ ދެން އެންމެ ބޮޑަށް ޢިލްމުވެރިން ބުރަވެ ވަޑައިގެންފަ މި ވަނީ، އަނެއް، ކިޔަވާފަ ފުމެލުން. އެއީ ޢާއްމު ގޮތެއްގަ ރުޤްޔާ އެއްޗެއް ވެސް މި ހުންނަނީ ކިޔަވާފަ ފުމެލުން. ކިޔަވާފަ ފުމެލުން. އެ ކިޔަވާފަ ފުމެލީމާ، އޭގެ އަސަރު ބޮޑަށް އިންނާނެ ކަމަށް ގިނަ ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ. ކިޔަވާފަ ފުމެލީމާ. އެހެންމާ ކިޔަވާފަ ފުމެލުން އެންމެ ރަނގަޅީ. އަޅުގަނޑަށް ވެސް ހަމަ، އަޅުގަނޑު ވެސް ބުރަ ވަނީ އެގޮތަށް އެ ކިޔަވާފަ ފުމެލުން. އަދި ދެން އެގޮތަށް ހަމަ ތިން ފަހަރު ކަންތައް ކުރަން އޮތީ އަންގަވާފަ. ތިން ފަހަރު ކަންތައް ކުރަން އޮތީ އަންގަވާފަ. މާނައަކީ ތިން ފަހަރު. ދެން އޭގަ ކޮންމެ ސޫރަތެއް ކިޔަވާފަ ފުމެލުން އެ ދެން ތަންކޮޅެއް މަސައްކަތް ބޮޑު އޭގަ. އޭގެ ތަންކޮޅެއް މަސައްކަތް ބޮޑު. އެހެންމާ ތިން ސޫރަތް ކިޔަވާފަ ފުމެލާފަ އެއްފަހަރު ފިރުމާލާނީ ގައިގަ އޭނާ ކުޅަދާނަވެގެން ވީ ހިސާބެއްގަ. ދެން އަނެއްކާ ހަމަ ތިން ސޫރަތް ކިޔަވާފަ، އަނެއްކާ ފުމެލާފަ، އަނެއްކާ އެގޮތަށް ފިރުމާލާނީ. އެގޮތަށް ތިން ފަހަރު. ކޮންމެ ސޫރަތެއް ކިޔަވާފަ ވަކިންނެއް ނޫން. ހަމަ ތިން ސޫރަތް ހަމަ ފުރަތަމަ އިޚްލާޞް، ދެން ފަލަޤި، ދެން ނާސް ކިޔަވާފަ ފުމެލާނީ. ދެން ފުމެލާފަ ފިރުމާލާނީ. ދެން އަނެއްކާވެސް ހަމަ އެގޮތަށް ތިން ސޫރަތް ކިޔަވާފަ ފުމެލާފަ އެގޮތަށް. އާދެ. އާދެ. ދެން މިއޮތް ސުވާލަކީ، ރަބަރުން ހަދާފަ ހުންނަ ޖިންސީ ގުނަވަން ބޭނުންކޮށްގެން އަނބިމީހާގެ އެދުން ފުއްދައިދިނުމަކީ ޙަރާމް ކަމެއްތޯއޭ؟ އާދެ، އެއީ ދެން ގެއްލުން ނުވާ ކަމަކަށް ނުވަންޏާ ފިރިމީހާ އެކަން ކޮށްދެންޏާ މައްސަލައެއް ނެތް. ފިރިމީހާ އެކަން ކޮށްދެންޏާ މައްސަލައެއް ނެތް. އެކަމަކު އަނބިމީހާ އަމިއްލައަށް އަތުން އެކަން ކުރުން އެއީ މަނާ. އަމިއްލައަށް އެއްވެސް މީހަކަށް އެދުން ފުއްދުން ހުއްދަވެގެނެއް ނުވޭ. ހަމަ އެފަދައިން އަނބިމީހާވެސް ފިރިމީހާގެ އެދުން އޭނަގެ އަތުން ފުއްދައިދިނުން ހުއްދަ. ހަމަ ފިރިމީހާވެސް ފިރިމީހާގެ އަތުން އަދި އެއްޗެއް ބޭނުންކޮށްގެން ނަމަވެސް އެދުން ފުއްދައިދިނުން ހުއްދަ. ފިރިމީހާ އެކަން ކުރާ ކަމުގަ ވެއްޖެ. އެ ދެމަފިރިންނަށް އެ ދެމަފިރިންގެ ދެމެދުގަ އެކަންކަން އޮތީ ހުއްދަ ކުރައްވާފަ ދީނީ ގޮތުން އެ މައްސަލައެއް ނޫން އެއީކީއެއް. އަނބިމީހާއަށް ހުއްދަވެގެން، މިބުނީ އަމިއްލައަށް ހުއްދަވެގެން ނުވާނީ އެކަން ކުރުން. އެއީ ހަމަ އެ ތިތާ އަންހެނަކު ވިދާޅުވާ އަޑު ޢުމަރުގެފާނު އެއްސެވީ، لولا مخافة الله، ﷲގެ ބިރު ނުވާނަމަ، ތިމަންނަ އެދުން ފުއްދުމަށްޓަކާ މި އެނދުގެ އެއްފައި ހެދީމުހޭ. ފިރިމީހާ އޭރުވީ ޢުމަރުގެފާނު ޖިހާދަށް ފޮނުއްވާލައްވާފަ. އޭނަގެ ފިރިމީހާ ނެތްތާ ވަރަށް ދުވަސް ވެއްޖެ ގޭގަ. އެހެމުގެ ސަބަބުން އަނބިމީހާ އެ ޚިޔާލުތައް ގިނަވެގެން ގޮސް އަނބިމީހާ މި ދަންނަވަނީ އެގޮތަށް. ﷲގެ ބިރު ނުވާނަމަ. މާނައަކީ ﷲ އެގޮތަށް ޙަރާމް ކުރައްވާފަ އޮތްކަން އޭނަ އެނގޭތީތާ އެހެން އެ ވިދާޅުވީ. ދެން ޢުމަރުގެފާނު ގަވާއިދެއް ކަނޑައެޅުއްވީ، 4 މަހަށްވުރެ ގިނަ ދުވަހު ފިރިމީހާއަށް އެގޮތަށް ޖިހާދުގަ ނޫޅެވޭނެ ގޮތެއް އަންނަން ޖެހޭނެ ކަމަށް. 4 މަހުން. އެ ދެން ކަލޭފާނު ދަލީލު ނެންގެވީ އީލާގެ މައްސަލާގަ ﷲ ޤުރުއާނުގަ އަންގަވާފައިވާ އާޔަތް، والذين يؤلون من نسائهم تربص أربعة أشهر. އެއީ އެމީހުންގެ އަންހެނުން އެމީހުން އީލާ ކުރާ މީހުން، އެ އަނބިން އިންތިޒާރު ކުރާށޭ، 4 މަސް، 4 މަސް ވާންދެން. 4 މަސް. އެ މާނައަކީ 4 މަހޭ އެންމެ ގިނަ ދުވަސް ވާންދެން ފިރިމީހާއާ އަނބިމީހާ ދުރުގަ ހުރެވޭނީ. އެގޮތަށް ޢުމަރުގެފާނު ކަނޑައެޅުއްވީ. އެހެންމަ އެތާނގައި އޮތީ އަނބިމީހާ އަމިއްލައަށް ކޮންމެ ގޮތެއް ވިޔަސް އެގޮތަށް އެދުން ފުއްދުން އެ ހުއްދަވެގެނެއް ނުވޭ. އެފަދަ އެއްޗަކުން ވިޔަސް ފިރިމީހާ ކޮށްދޭ ކަމުގަ ވެއްޖިއްޔާ މައްސަލައެއް ނެތް ހުއްދަ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ފިރިހެނަކު އެމީހަކަށް ވުރެ، އެމީހާ ވުރެ އުމުރުން ދޮށީ އަންހެނަކަށް، އަދި އަންހެނަކު އެމީހާ ވުރެ ހަގު އުމުރުގެ ފިރިހެނަކަށް ކައިވެނި ކުރުމަކީ އިސްލާމް ދީނުގަ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ މިހެން މިބުނީ މިކަމަކީ އަބަދުވެސް އެ ދެމަފިރިޔަކަށް މި ދިވެހި މުޖުތަމަޢުއިން ބޭއަދަބީ ބަސްތައް ބުނެ މަލާމާތް ރައްދު ކުރެވޭ ކަމަކަށް ވާތީ. އާދެ، އެއީ ދެމީހުން ރުހެންޏާ އެއީ އެއްވެސް މައްސަލައެއް ނޫން އެއީކީ. ދެމީހުން ރުހެންޏާ އެއްވެސް މައްސަލައެއް ނޫން އެއީކީ. މިހާރު އުރުދޫގެ ހަރުބަހެއްގަ ވެސް މި އޮންނަނީ جب میاں بیوی راضی ہو تو کیا کرے گا غازی. މާނައަކީ، އަންހެން ކުއްޖާ ފިރިހެން ކުއްޖާ ރުހޭ ކަމުގަ ވެއްޖެއްޔާ ދެން ގާޒީއަށް އޮންނާނެ ކޮން ކަމެއް ކުރެވޭނެ. އޭނަ ޖެހޭނެ ކާވެނި ކޮށްދޭށޭ. އެ އަދި އުމުރުގެ ކިތަންމެ ތަފާތެއް ހުއްޓަސް. މިހާރު ﷲގެ ނަބިއްޔާގެ އަރިހުން އޮތީ ދެ ކަންތައް ވެސް ސާބިތުވާން ދެގޮތް ވެސް. އެކަލޭގެފާނު ޚަދީޖަތުގެފާނާ ފުރަތަމަ ކާވެނި ބައްލަވައިގަތީ، ޚަދީޖަތުގެފާނުގެ އުމުރުފުޅުން 40 އަހަރު. އެކަލޭގެފާނުގެ އުމުރުފުޅުން 25 އަހަރު. އެހެންމަ އޭގެ މައްސަލަ ދެމީހުން ރުހެންޏާ އޮތީ މައްސަލަ ނިމިފައި ކަމުން. އެ ހަމަ އެއްވެސް މައްސަލައެއް ނެތް. އަދި ހަމަ އެފަދައިން ފިރިހެން ކުއްޖާ، ފިރިހެން މީހާ އޭނައަށްވުރެ ހަގު އަންހެން ކުއްޖަކާ ކާވެނި ކުރުން ވެސް އެއްވެސް މައްސަލައެއް ނޫން. ﷲގެ ނަބިއްޔާއަކީ ޢާއިޝަތުގެފާނާ ކާވެނި ކުރައްވާފަ އެކަލޭގެފާނުގެ އުމުރުން 53 އަހަރު، އެކަމަނާ 8 އަހަރު، ދެން އެކަލޭގެފާނު ދެމަފިރިކަމުގެ ގުޅުން ޤާއިމު ކުރެއްވީ އެކަމަނާގެ އުމުރުފުޅުން 9 އަހަރުގަ އެއީ އެކަމަނާ ބާލިޣު ވުމަށްފަހުގަ. މައްސަލައެއް ނޫން އެއީކީ. ޢުމަރުގެފާނު އުއްމު ކުލްސޫމާ ކާވެނި ބައްލަވައިގަތީ، އަޅުގަނޑު ހަނދާން ވަނީ 60ން މައްޗަށް ދިޔަ ފަހުން ކަންނޭނގެ ޢުމަރުގެފާނު. އުއްމު ކުލްސޫމް އަދި ވަރަށް ޅަ، ޢަލީގެފާނުގެ ދަރިކަނބަލުން އެއީ. ޢަލީގެފާނުގެ ދަރިކަނބަލުން. ﷲގެ ނަބިއްޔާ އެކަލޭގެފާނުގެ ދަރިކަނބަލުން ފާޠިމަތުގެފާނަށް ޢުމަރުގެފާނު ހުށަހެޅުއްވީމާ، ޢުމަރުގެފާނަކަށް ކާވެންޏެއް ނުކޮށްދެއްވި އެކަލޭގެފާނުގެ ދަރިކަނބަލުން ފާޠިމަތުގެފާނު. ޢުމަރުގެފާނު މާ އުމުރުން ދޮށީވީމާ. ދެން އެއީ ދެން ބައްޕައިން އިޚްތިޔާރު އެބައޮތްތާ، އޭގެ ހުރިހާ ކަމެއްގެ އިޚްތިޔާރު އެބައޮތް. އެކަމަކު ފާޠިމަތުގެފާނުގެ ދަރިކަނބަލަކާ އެ ކާވެނި ކުރެއްވީ ޢުމަރުގެފާނު. އެހެންވީމާ އޭގެ އޮންނާނެ ގޮތަކީ ދެމީހުން ރުހެއްޖިއްޔާ އޭގެ މައްސަލައެއް ނެތް. އެ އުމުރު ގިނަ ދެން ލޯބި އެއީ ﷲ ޖައްސަވާ އެއްޗެއް. އެއީ ލޯބި. ބަލަ ޢާއިޝަތުގެފާނާ ﷲގެ ނަބިއްޔާއާ ދެކަނބަލުންގެ ދެމެދުގަ ލޯބި ﷲ ޖެއްސެވީމާ އެކަމަނާ ހާދަ ބޮޑަކަށް އެކަލޭގެފާނު ދެކެ ލޯބިވެވަޑައިގެންނެވި. އެކަލޭގެފާނު ވެސް އަނބިކަނބަލުން ދެކެ އެންމެ ލޯބިވެވަޑައިގަތީ އެކަމަނާ ދެކެ. އެހެންމަ އެ ލޯބި ﷲ ޖެއްސެވީމާ އޭގެ އެއްވެސް މައްސަލައެއް ނެތް. އެހެންމަ ފިރިހެން ކުއްޖާ އޭނައަށްވުރެ އުމުރުން ދޮށީ މީހަކާ ވެސް އިނދެވޭނެ. މައްސަލައެއް ނޫން. އެއީ ހަމަ އަންހެން ކުއްޖާޔާ އޭނާއަށްވުރެ އުމުރުން ޅަ ކުއްޖަކާ ވެސް ހަމަ ކާވެނި ކުރަން އޭގެ އެއްވެސް މައްސަލައެއް ނެތް. ދެމީހުންގެ ރުހުން އޭގެ ބޭނުން ވާނީ. އެ ރުހެއްޖެއްޔާ އޮތީ މައްސަލަ ނިމިފަ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އިމާމެއްގެ ފަހަތުގަ ނަމާދު ކުރާއިރު، ފުރަތަމަ ސަޖިދާގަ ހަތްފަހަރު ޒިކުރު ކިޔާފިކަމުގަ ވާނަމަ، ދެން ނަމާދު ނިމެންދެން ވެސް ސަޖިދަ ނުވަތަ ރުކޫގަ ޒިކުރު ކިޔަން ޖެހޭނީ ހަތްފަހަރުތޯއޭ؟ އެއީ ލާޒިމު ކަމެއް ނޫން. އެއީކީ މިހާރު ތިން ފަހަރަށްވުރެ މަދުނޫން އަދަދަކަށް ކިޔާށޭ އޮތީ އެ ޒިކުރު، އެ ޒިކުރު ކުރަންޏާ. މިހާރު މިސާލަކަށް ސަޖިދާގަ ސުބްޙާނަ ރައްބިޔަލް އަޢްލާ ތިން ފަހަރު ނުވަތަ އެއަށްވުރެ ގިނައިން. ދެން މާނައަކީ އިމާމް މީހާ ދިގު ކުރާ ވަރަކަށް އޭނާ އެ ޒިކުރު ހަމަ ދިގު ކުރަމުން ދެވިދާނެ. ރުކޫގަ ހަމަ އޭނާ ސުބްޙާނަ ރައްބިޔަލް ޢަޒީމް ތިން ފަހަރަށްވުރެ މަދުނުވާ ގޮތަށް، ތިން ފަހަރު ނުވަތަ އެއަށްވުރެ ގިނައިން އޭނާ އިމާމް މީހާ ދިގު ކުރި ވަރަކަށް އޭނާ އެހެން ޒިކުރެއް ނޭނގެންޏާ ދެން ހަމަ އެ ޒިކުރު ތަކުރާރު ކުރަމުން ދާންވީ. ލާޒިމެއް ނޫން ދެން ހަމަ ހުރިހާ ރަކުޢަތެއްގެ ފުރަތަމަ ރަކުޢަތުގަ ކީވަރަށް ކިޔާކަށް. ދެން މިސާލަކަށް ބުނެވިދާނެ، މިސާލަކަށް ޢާއިޝަތުގެފާނުގެ ރިވާޔަތެއް އައިސްފައިވޭ ﷲގެ ނަބިއްޔާ ބައެއް ނަމާދުތަކުގައި އެކަލޭގެފާނު މިސާލަކަށް މެންދުރު ނަމާދު އެކަލޭގެފާނު ކުރެއްވި ގޮތް ޢާއިޝަތުގެފާނު އެއްފަހަރެއްގައި ބަޔާން ކުރައްވާފަ، އެކަލޭގެފާނު ފުރަތަމަ ރަކުޢަތުގެ ރުކޫޢަށްވުރެ ދެވަނަ ރަކުޢަތުގެ ރުކޫޢު ގާތްގަނޑަކަށް ދެބައިކުޅަ އެއްބައޭ. ފުރަތަމަ ރަކުޢަތުގެ ރުކޫޢުގެ ދެބައިކުޅަ އެއްބައޭ. ދެން އަންދާޒާ ކުރައްވާފައި ސަޖިދަ، ފުރަތަމަ ރަކުޢަތުގެ ސަޖިދާގަ ގާތްގަނޑަކަށް ދިގުމިނުގެ ދެބައިކުޅަ އެއްބައޭ ދެވަނަ ރަކުޢަތުގެ ސަޖިދާގަ. އެގޮތަށް އެބަހުރި ބައެއް އަޞްޙާބު ބޭކަލުން ގޮތަށް ރިވާ ކުރައްވާފަ، ތަންކޮޅެއް މަދުންތާއޭ ކިޔެވީ އެހެންވީމަ، ޒިކުރުތައް ވެސް ތަންކޮޅެއް މަދުންތާއޭ ކިޔެވީ. ފުރަތަމަ ރަކުޢަތުގަ ތަންކޮޅެއް ދިގު ކުރައްވާފި. އެ ދެން އަޅުގަނޑުމެން ކުރިން ވެސް ބަޔާން ކުރި ފަދައިން، ފުރަތަމަ ރަކުޢަތަށްވުރެ ތަންކޮޅެއް ކުރުކޮށްލުން ދެވަނަ ރަކުޢަތް އެއީ މުސްތަޙައްބު ކަމެއް، އެދެވިގެންވާ ކަމެއް. އެއީ ހަމަ ހަރަކާތްތައް ވެސް ހަމަ އެގޮތަށް ތަންކޮޅެއް ކުރުކޮށްލުން ހަމަ ރަނގަޅު ކަމެއް. އެއީ ޒިކުރުތައް އެގޮތަށް ކިޔަންޏާ. ދެން އާންމު ގޮތެއްގަ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ މިސްކިތްތަކުގަ ނަމާދު ކުރާ އިމާމުން މިސާލަކަށް ވަރަށް ކުރުތާ އާންމު ގޮތެއްގަ ހަރަކާތްތައް ކިރިޔާސް ދިގުކޮށްލާފިޔާ މި މައުމޫމު މައްސަލަ ޖައްސަން ފަށާނެ. އެމީހުން ބަލަނީ ވެސް އެންމެ އަވަހަށް ޖަމާޢަތް ނިމޭ މިސްކިތެއް ގިނަ މީހުން މި ބަލަނީ ވެސް. އެމީހުން އެތިބެނީ އަވަސް އަރާގަނެފަ ނުލާހިކު ބޮޑަށް. ދެން އެހެންމާ ދިގުކޮށްލެވޭކަށް ވެސް ނޯވޭ އިމާމް މީހާއަކަށް ވެސް. ދިގުކޮށްލެވޭކަށް ވެސް ނޯވޭ، ކުސުރު ކުސުރު ލައްވަން ފަށާނެ މައުމޫމު. މި ކުޑަކުދިން މިހާރު ބައެއް ރަށްރަށުގަ މި ޤުރުއާން ދަސްކުރާ ކުޑަކުދިން އެބަ އިމާމްކަން ކޮށްދޭ އެބަ. އެ ކުދިން މި އިމާމް ކަމަށް ލައިގެން އެބަ މައްސަލަ ޖައްސަން އެބަ މީހުން. މިސްކިތަށް އަރާ، އަނެއް ނަމާދު ކުރަން އަރާ މީހުން. އެ ކުދިން ކިޔަވާލެއް ދިގުކަމުން. އެމީހުންނަކަށް ކުޅަދާނަވެގެން ވާވަރެއް އެމީހުން ބޭނުންވަނީ ޤުލް ހުވައްލާހު އެ މިންވަރަށް. ތަރާވީސް ވެސް ބޭނުންވަނީ ދެވަނަ ގޮތަށް ޤުލް ހުވައްލާހު. އެގޮތަށް ނަމާދު ކުރަން އާދަވެފަ އަޅުގަނޑުމެން ގިނަ ދިވެހިން މިތިބީ ކިރިޔާސް ދިގުކޮށްލާފިޔާ އަޅުގަނޑުމެންނަކަށް ކެތެއް ނުކުރެވޭ. އެގޮތަށް ފަރިތަވެފަ މިތިބީ އެންމެ ކުޑައިރުއްސުރެ. އެހެނެއްނު ﷲގެ ނަބިއްޔާ ބައެއް ފަހަރު ނުލާހިކު ދިގު ކުރައްވާފަ އެބަހުރި ނަމާދުތައް. އެމަ އަބަދު އެހެން ކުރުކޮށެއް ނޫނޭ ކުރާނެ. ބައެއް ފަހަރު ދިގުވެސް ކޮށްލަން ޖެހޭނެ ނަމާދުތައް. އެގޮތަށް މިހިރީ އައިސްފަ. މި ﷲއަށްޓަކާ ކުރާ އަޅުކަމެއް މީ. އެ ޤުރުއާން އަޑުއަހާލީމަ ސަވާބު އެބަ ލިބޭ. އެގޮތަށް ދިގުކޮށް ކިޔަވާލީމަ ރީއްޗަށް އަޑުއަހާލަން ހުންނަން ވީނު. އެ މައްސަލައެއް މި ޖައްސަނީ ދިގުވެގެން. އެހެންވީމާ، އެ ލާޒިމެއް ނޫން އެއީ ކިޔަން ހަމަ ފުރަތަމަ ރަކުޢަތުގަ ކިޔާ އަދަދަށް ދެވަނަ ރަކުޢަތުގަ ވެސް ކިޔުމެއް. އެއީ ލާޒިމެއް ނޫން އެއީ. އޭނާ ބޭނުން ވަރަކަށް ވާގެ ތިނަކަށްވުރެ މަދު ނޫން އެއީ. ތިނަކަށްވުރެ މަދު، ތިން ފަހަރަށްވުރެ މަދު ނޫން. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، މައްކާގެ ކްލޮކް ޓަވަރު ހޮޓެލް ރޫމްގަ ހުރެ ކުރާ ނަމާދަށް 100,000 ނަމާދުގެ ސަވާބު ލިބޭނެތޯއޭ؟ ޙަރަމްފުޅުގެ ތެރޭގަ އިން ހޮޓެލްއެކޭ ބުނާތީވެ، މި މައްސަލަ ސާފުކޮށްލަން ބޭނުންވަނީ، ބަލި މަންމައާއި ބައްޕަ ގޮވައިގެން ދާން ބޭނުންވާތީ. އާދެ، އެ ސަވާބެއް ނުލިބޭނެ. އަދި އެ ސަވާބެއް ނުލިބޭނެ. އެއީ އަދި ބައެއް ޢިލްމުވެރިން ވިދާޅުވިޔަސް، ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ޙަރަމުގެ ތެރޭގަ. މިހާރު ޙަރަމުގެ ސަރަޙައްދު މި އިންނަނީ ވަކި ކުރެވިފަ. ޙަރަމުގެ ތެރޭގަ ކޮށްފިއްޔާ ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެ ސަވާބު ލިބޭނޭ މީހަކަށް. ދެން ޙަރަމުގެ ތެރޭގަ އެ ކުރީމަ ސަވާބު ލިބެންޏާ ދެން މިސްކިތަށް އައުމުގެ ބޭނުމެއް ނެތްތާ؟ އެ މަގުމަތީގަ ވެސް ކުރަންވީތާ؟ މަގުތައް ވެސް ގިނަ ބައިވަރު މަގުތައް ހެރި ޙަރަމުގެ ތެރޭގަ. މައްކާގެ ޙަރަމުގެ ތެރޭގަ، އެ ޙަރަމުގެ އިން ފާހަގަކުރެވިފައިވާ ހިސާބުގެ ތެރޭގަ ގިނަ ހޮޓާތައް ވެސް އެހެރީ. އެމަ އެތަންތާ ކުރާ ނަމާދުގެ ވެސް އެ ސަވާބު ލިބެން ޖެހޭނެތާ؟ އެމަ ކާކު ދެން މިސްކިތަށް އަންނާނެ؟ ﷲގެ ނަބިއްޔާ ކީކޭ ޙަދީޘްފުޅު ކުރެއްވީ؟ صلاة في المسجد الحرام. صلاة في المسجد الحرام ޙަދީޘްފުޅު ކުރެއްވީ، މަސްޖިދުލް ޙަރާމްގަ ކުރެވޭ ނަމާދެއް. މަސްޖިދުލް ޙަރާމް. އެމަ މަސްޖިދުލް ޙަރާމް ކިޔޭ ސަރަޙައްދު އެ މަސްޖިދުލް ޙަރާމަކީ. އަދި ކިތަންމެ ބޮޑު ކުރެވުނު ކަމުގަ ވިޔަސް، މަސްޖިދުލް ޙަރާމް ކިޔޭ ސަރަޙައްދު އެ މަސްޖިދުލް ޙަރާމަކީ. މަސްޖިދުލް ޙަރާމަށް ނުވާ ތަނެއް މަސްޖިދުލް ޙަރާމަކަށް ނުވާނެ. އެމަ އެއީ މަސްޖިދުލް ޙަރާމްގަ ކުރެވޭ ނަމާދަކަށް 100,000 ނަމާދުގެ ސަވާބު ލިބިގެން ދާނެ. ހަމަ އެފަދައިން 1000 ނަމާދުގެ ސަވާބު ލިބިގެން ދާނެ މަސްޖިދުއް ނަބަވީގަ ކުރެވޭ ނަމާދު. އެތާނގަ ވެސް އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރަން، صلاة في مسجدي هذا. ތިމަން ކަލޭގެފާނު މި މިސްކިތުގަ، މި މިސްކިތުގަ. ޙަރަމުގެ ތެރޭގައެއް ނޫން ޙަދީޘް ކުރެއްވީ. އެހެންމަ އެ ޙަރަމް ވާހަކައަކީ އެ މަސްޖިދުލް ޙަރާމުގަ އެ ތަނަށް އެ މިސްކިތޭ ކިޔޭ ސަރަޙައްދަށް ވަދެ ކޮށްފިއްޔާ 100,000 ނަމާދުގެ ސަވާބު ލިބޭނެ. އެހެން ކޮބާ މިސްކިތުގެ ބޭނުމެއް؟ އޭނަ ހިތަށް އެރި ތަނެއްގަ މައްކާގެ ނަމާދު ކޮށްގެން 100,000 ނަމާދުގެ ސަވާބު ލިބެންޏާ އެތާނގެ ރައްޔިތުން ވެސް ކީއްކުރަން ދެން އެ ޙަރަމް، މަސްޖިދުލް ޙަރާމަށް އަންނަންވީ؟ އެމީހުން އެ ޙަރަމް ކަނޑައެޅި ސަރަޙައްދުގެ ތެރޭގަ ކިހާ ފަސޭހަވާނެ. ނަމާދު ކޮށްލީމަ 100، ކޮންމެ ނަމާދަކީ 100 ނަމާދު. އެހެންނެއް ނުލިބޭނެ. އެހެނެއް ނުލިބޭ. އެގޮތަށް ފަސޭހައެއް ކުރެއް ނުލެވޭނެ. މަސްޖިދުލް ޙަރާމްގަ ކުރެވޭ ނަމާދަށް 100,000 ނަމާދުގެ ސަވާބު ލިބިގެންދާނެ. އާދެ. އާދެ. މިރޭ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ކައިރިވަމުން އަންނާތީވެ، މިރޭގެ ފަހު ސުވާލު ދެން އަޅުގަނޑު މި ކޮށްލަނީ. އަދިވެސް އަޅުގަނޑުމެންނަށް ހަމަ ޕްރޮގްރާމަށް ސުވާލުތަކެއް ލިބިފައި އެބަވޭ. އިންޝާﷲ ދެން އަންނަ އެޕިސޯޑެއްގަ އެ ސުވާލުތަކަށް ޖަވާބު އެރުވުމަށް މަސައްކަތް ކުރާނެ ވާހަކަ ދަންނަވާލަން. މި ސުވާލުގަ މިއޮތީ، ކޮންމެ ނަމާދަކަށް ފަހު 10 ފަހަރު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތް ކިޔެވުން އެއީ ކުރަންޖެހޭ ކަމެއްގެ ގޮތުގަ ކޮށްފި ނަމަ، ބިދުޢައަކަށް ވާނެތޯއޭ؟ އާދެ، ކޮންމެ ނަމާދެއްގެ ފަހުގަ އެ ސީދާ ކުރަންޖެހޭ ނަމާދު ނިމިގެން މިސާލަކަށް އޭނާ ކުރަންޖެހޭ ކަމެއްގެ ގޮތުގަ އޭނާ މިސާލަކަށް އޭނާގެ ނަފްސަށް އެކަން ކަނޑައެޅީ. އޭނާގެ އަމިއްލަ ނަފްސަށް އެކަން. އެގޮތަށް ކަނޑައަޅައިފިއަކަށް ބިދުޢައަކަށް ނުވާނެ. މިހާރު ނަމާދު ނިމުމަށްފަހުގަ، ނަމާދު ނިމުމަށްފަހުގަ ދެން ނަމާދަކާ ގުޅުމެއްވެސް ނެތްތާ. ނަމާދަކާ ގުޅުމެއް ނެތް. ޒިކުރެއް އެއީ. ﷲގެ ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ކިޔެވުން. އެ އަދި މިސާލަކަށް ނަމާދަށް ފަހުގަ އޭނާ 100 ފަހަރު އޭނާގެ ނަފްސަށް އޭނާ ކަނޑައެޅިޔަކަށް 100 ފަހަރު ކިޔަން ކޮންމެ ނަމާދަކަށް ފަހުގަ. އެއީ އޭނާގެ، އޭނާ އޮތް ކަމެއް އެއީ. ހަމަ ހުއްދަ އޭނާޔަށް. އެއީ ހަމަ ޞަލަވާތަކަށް، ކޮންމެ ޞަލަވާތަކަށް 10 ޞަލަވާތް ﷲ ލައްވަވާނެ އޭނާ. من صلى علي صلاة واحدة صلى الله عليه بها عشرا. ރަސޫލުﷲ ޙަދީޘް ކުރައްވާފަނީ، ތިމަން ކަލޭގެފާނު މައްޗަށް އެންމެ ފަހަރަކު ޞަލަވާތް ކިޔަވާފި މީހާ ﷲ 10 ފަހަރު ޞަލަވާތް ލައްވާނެތޭ. އެމާ އެ ސަވާބު އޭނާ ލިބިގެން ދާނެ 10 ފަހަރު އޭނާގެ ނަފްސަށް އޭނާ ކަނޑައަޅައިފިއްޔާ. އެކަމަކު މިސާލަކަށް އޭނާ މި ބުނަނީ ކޮންމެ ނަމާދަކަށް ފަހުގަ 10 ފަހަރު ޞަލަވާތް ކިޔަވަން ޖެހޭނެ. މީހުންނަށް އޭނާ އެގޮތަށް ބުނެދީފިއްޔާ އޭރުން ވާނެ ބިދުޢައަކަށް. އެކަމަކަށް އޭނާއަކަށް މީހުންނަކަށް ގޮވައެއް ނުލެވޭނެ. އޭނާ އަމިއްލަ ނަފްސަށް އޭނާ އެގޮތަށް ކަންތައް ކުރެވިދާނެ. ކޮންމެ ނަމާދަކަށް ފަހު 10 ފަހަރު ޞަލަވާތް ކިޔަވަން އޭނާ އޭނާގެ ނަފްސަށް ކަނޑައެޅީ އެ މައްސަލައެއް ނޫން އެއީކީއެއް. އެކަމަކު އޭނާ އެހެން މީހަކަށް އަނެކެތި ނުކުރެވޭނެ. އޭނާއަކަށް ބުނެދެން ނުދެވޭނެ. ކޮންމެ ނަމާދަކަށް ފަހު 10 ފަހަރު ޞަލަވާތް ކިޔަވަން ޖެހޭނެއެކޭ. އޭރުން ކަމެއް ކަނޑައެޅީ އޭނާއޭ. ކަމެއް ކަނޑައެޅި ޝަރީޢަތުގަ ނުވާ ކަމެއް. އެހެންމަ އެކަން ވާނެ ބިދުޢައަކަށް އޭރަށް. އާދެ. އާދެ. ވަރަށް ގިނަ ސުވާލުތަކަކަށް މިރޭ ޝޭޚް ޖަވާބު އަރުވާފި. ދެން ބާކީ ހުރި ސުވާލުތަކާއިގެން ދެން އަންނަ އެޕިސޯޑެއްގަ ބައްދަލުވެލުމުގެ އުއްމީދުގަ މިރޭ އަޅުގަނޑުމެން މި ވަކިވެލަނީ އިންޝާﷲ. ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ މި ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލު ކުރާ، އެއާ އެއްގޮތަށް ޢަމަލު ކުރާ، އަދި އަޅުގަނޑުމެންގެ މި ދީނުގަ ކަންކަމުގަ، ދީނީ ކަންކަމުގަ އުފެދޭ ސުވާލުތައް އަބަދުވެސް ޢިލްމުވެރިންނާ ހިއްސާކޮށް، އޭގެ ޖަވާބު ހޯދުމަށްޓަކާ އަބަދުވެސް މަސައްކަތްކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.